রব্বুল আলামিন, ولقد كرمنا بني آدم, এমন যে রব্বুল আলামিন ইনসান জাতিরে সম্মান দিয়রে দুনিয়ার মাঝে ফাটাইয়ে দে রব্বুল আলামিনে। এমনকি মসলা আছে দে আঁই দনে নাভির তলর কেশ ফরিষ্কার গরি কি ন গরি? ফটিয়ার মধ্যে আলাদা ভাবে দুইয়ান ফাট আছে, যারা ফটিয়া ফইজ্জি তারা হই ফারে, আলহামদুলিল্লাহ, আঁইও ফইজ্জি। ফটিয়ার মধ্যে নিচে অইলে বাথরুম, ওরে শুধু অইলে বাথরুম ছাড়া কি নিজর জরুরিয়াত অক্কল, নিজর কেশ অক্কল আঁছিবল্লা বলে হালি জাগা আছে? কিয়ল্লা জানন নে? মসলা আছে দে, এন্ডিক্কা জেরে এনাফ আঁছিবল্লা বলি বাথরুমর মাঝে আঁছন মকরুহে তাহরিমি। মসলা জানা রাইক্কো। বাথরুমত আঁছন কি? মকরুহে তাহরিমি। হদ্দে হুজুর, আঁরাত্তু হালি জাগা নাই, কেন অইবো? এন্ডিক্কা জরুরতন যদি হনো হালি জাগা ন ফদ্দে অইলে ফারিবা। কিন্তু ফটিয়ার মাঝে জাগা আছে দে তল্লা বলি শুধু এত বড় বাথরুম, 20-50 বাথরুম নিচে, ওরে 20-50 কি শুধু হালি জাগা। এন্ডিক্কা আলাদা আলাদা ঘর বানি রাইক্কে। মসলা বলতে তো হনো শরম মানে গরে। হতা বুঝিন, إن الله لا يستحيي أن يضرب। আল্লাহ পাক রব্বুল আলামিন মেসাল দিতে হনো ন শরমায়। কোরআনর মাঝে হই দিয়ে। মসলা জানা ফরিবো। আঁই তো অনেক সুযোগ ফাই দিলে, রুমত ফাই অথবা অন্য জাগার মাঝে হালি জাগা ফাই দিলে, বাথরুমত ন গরি এডে গরা ফরিবো। মসলা অইলে। হতা বুঝিন না? তে এন্ডিক্কা অনল্লা বুলি এই সময়য়ান নিজে যেত্তর মাঝে বরবাদ দি ফেলাই, নিজর সময় যেত্তর বরবাদ গিয়ে, আর আফসোস গরি, আল্লাহ তহন আল্লাহর হাছে ইস্তেগফার গরি, সময় যিয়ান আছে ইয়ানর মধ্যে আঁই ভালা হাজ গরিবল্লা বুলি ফিকির গরিম। এক্কান জিনিস অইলদে অনর ফুয়া যিবা আছে, ইবাল্লা বুলি অনে ফিকির গরো। দামি বনিবি ইবা, হামাক্কা দামি বনিবি ইনশাআল্লাহ। তইলে অনত্তু 1 নম্বর মধ্যে উগ্গা মুর্শিদ ধরা ফরিবো, 2 নম্বরর মধ্যে কি জমা গরা ফরিবো? টিয়া জমা গরা ফরিবো। অনর হাদিস শরীফর তফসির, كاد الفقر أن يكون كفرا। এই হাদিস ইবারে মারিফুল কোরআন মা তফসির গইজ্জে। বর্তমান যুগর আলেমত্তুন টিয়া রাখন জরুরি। কিয়ল্লা মানুষ অক্কলে যহন টিয়া ন ফা, মানুষ অক্কলত্তু যহন মাল দৌলত ন থাকে, মানুষ ইবা কুফরি এখতিয়ার গরে, কুফরি হাজ গরে। আঁরার চোগ্গর মেসাল নাই, হাজার হাজার মানুষ এহন খ্রিস্টান অই যারগই, শত শত মানুষ। কিয়ল্লা ভালা হাই ফারের, ভালা গরি ফারের, চোগে দেখের দে তল্লা। এতল্লা হদ্দে ফকরানা, ফকিরি জিন্দেগি, গরিবানা জিন্দেগি আনে তোঁয়ারে কুফরি ফইজ্জন্ত ফোঁছাই দিবো, জোরে হন নাউজুবিল্লাহ। 3 নম্বর মধ্যে তোঁয়ার মাল হামাইয়ো দুন, কেনগরি হামাইয়ো, হালাল তরিকালে হামাইয়ো নে, এন্ডিক্কা হন জাগার মাঝে হরচ গইজ্জো, উনর সম্পর্কে সুয়াল গরিবো। রব্বুল আলামিন 4 নম্বর মধ্যে সুয়াল গরিবো দে, وعن علمه ماذا عمل فيما علم। তুঁই যুন জাইন্নো, তোঁয়ার এলমর সম্পর্কে তোঁয়ারে সুয়াল গরিবো। তুঁই এক্কান মসলা জাইন্নো দিরি, তুঁই নমাজ কেনগরি ফরা ফরে ইয়ান জাইন্নো, তুঁই আল্লাহর হাছে শেকায়েত গরি ন ফারিবা। রব্বুল আলামিন, আঁই তো আলেম নয়, আঁই কিছু ন জানি, রব্বুল আলামিন, আঁই অনরে কেনগরি হইতাম? রব্বুল আলামিন, আঁই তো কিছু ন জানি, আঁই এতল্লা বুলি অনরে জুয়াব দি ন ফারির। না, না, আলেম অক্কলে বিভিন্ন মসলা হর, অনে মক্তবত থাইতে নমাজ কেনগরি ফরিবো ইন জানি লইয়ন। তইলে এই এক্কান এলমর সম্পর্কে তুঁই যে এলম জানিলা, এলম ইয়ানর সম্পর্কে তুঁই আমল গইজ্জো কি ন গরো সুয়াল গরিবো। তইলে আল্লাহর হাছে আর উজর পেশ গরিবার হনো জিনিস আছে? নমাজ কেনগরি ফরা ফরিবো ন জানন? জানন দে না? ইয়ান এক্কান এলম। এক্কান মসলা জানি ইয়ান অনল্লা বুলি এলম। অন্য হাদিস শরীফর মধ্যে ফরমার, اغتنم خمسا قبل خمس، شبابك قبل هرمك، وصحتك قبل سقمك، وفراغك قبل شغلك، وفراغك قبل شغلك، وغناك قبل فقرك، وحياتك قبل موتك। রব্বুল আলামিন আয়াত দনরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে ফাঁচসান জিনিসর মূল্য দাম দিবল্লা বুলি হর। 1 নম্বর মধ্যে شبابك قبل هرمك। রব্বুল আলামিন তোঁয়ারে এক্কান জওয়ানি দিয়ে, জওয়ানি ইয়ানরে তুঁই হদে দাম দঅ, দাম দঅ, اغتنم, দাম দঅ। তোঁয়ার বুড়াফুনি যিয়ান আছে ইয়ান আইবার আগে আগে ইয়ানরে দাম দঅ। কিয়ল্লা জওয়ান হালে যিন গরি ফারে, ইন বুড়া হালে গরি ফারে নে? ন ফারে। সেতাল্লা এহন বর্তমান যুগর মধ্যে বিশেষ গরি টাইম নষ্ট গরেদ্দে, সবচাইতে বেশি টাইম নষ্ট গরেদ্দে জোয়ান ফোয়াইন অক্কলে। সবচাইতে টাইম নষ্ট গরেদ্দে জোয়ান ফোয়াইন অক্কলে। ইয়ান ক্ষতি বুলি মনে ন গরের। In fact, wasting time means living in loss. যদি সময় নষ্ট গরন মানে অইলদে, অনে إن الإنسان لفي خسر, অনে ক্ষতিগ্রস্ত। হনো সন্দেহ ছাড়া, অনে হডে আছন, হতির মাঝে আছন। অনে হতির মাঝে আছন। তইলে সবচেয়ে বেশি টাইম নষ্ট গরে মোবাইল চাই, ফ্রি ফায়ার খেলাই, বিভিন্ন ধরনর গল্প গরি টাইম নষ্ট গরে কি ন গরে? অথচ টাইমর দাম, টাইমর মূল্য, এন এক্কান সময় আইবো, অনে এক্কান মাস, দুইয়ান মাস চেষ্টা গইল্লেও তুয়াই ন ফাইবান। মাস ইন ন ফাইবান। شبابك قبل هرمك, তোঁয়ার বুড়াফনি আইবার আগে আগে, ও জোয়ান ভাই অক্কল, বিশেষ গরি তোঁয়ার বুড়াফনি আইবার আগে আগে যদি দুই রাহাত নামাজ ফইত্তো চন দে অইলে, ফইত্তা উইট্টো চন দে অইলে উডি ন ফারিবান, অসুখ অই যাইবান গই। এন্নিক্কা দুই রাহাত ফাঁচ রাহাত লাগাতার যদি নামাজ ফইত্তো চন দে অইলে ফরি ন ফারিবান, ঠেং ছিছিয়ার, মাথা ছিছিয়ার, ফেট হরানি। সেহতল্লা জওয়ানি এহনো ফইজ্জন্ত আছে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ফাঁচ্চান জিনিস আইবার আগে ফাঁচ্চান জিনিসরে বেশি দাম দঅ। এক নম্বর মধ্যে তোঁয়ার বুড়াফুনি আইবার আগে আগে তোঁয়ার জওয়ানিরে তুঁই দাম দঅ। وصحتك قبل سقمك। দুই নম্বর মধ্যে আঁর বয়স অইয়ে ঠিক আছে, কিন্তু রব্বুল আলামিন আঁরে সহি সালামত রাইক্কে, আঁই ফইত্তো চাইলে ফরি ফারি, গইত্তো চাইলে গরি ফারি, এবাদত গরি ফারি। এহনো এবাদত গরনর সময় আছে। আঁর দিক্কা মানুষ অক্কল বিছানার মাঝে শুই আছে, বিছানার মাঝে ঘুম যাই আছে, বিছানার মাঝে ফরি আছে, অসুখ আছে কি নাই? নাই? আছে। তইলে ইতারার দিক্কা রব্বুল আলামিন আঁরে ন বানাইয়েরে, অহন হাঁডি ফারি দে, মাতি ফারি দে, এনিক্কা শক্তি দিয়ে কি ন দে? وصحتك قبل سقمك। রব্বুল আলামিন তোঁয়ারে বিয়ারাম ন দিতে, নেড়ি থাইক্কে দে হাসপাতালর মাঝে রাইক্কে দে, ইবার দিক্কা ন বানাইতে, রব্বুল আলামিনে তোঁয়ারে যে সময় দিয়ে, সময় ইয়ানর তুঁই দাম দঅ। এহনো সময় আছে কি নাই? আছে। وفراغك قبل شغلك। তিন নম্বর মধ্যে রব্বুল আলামিন আঁরে এক্কান হালি সময় দিয়ে, আঁই তোয়াইতে চাইলে হালি সময় আঁই বাইর গরি ফারি। যদিও বেবসা গরি দইলেও 5 মিনিট, 10 মিনিট আঁই নামাজ ফরিবল্লা সময় নিয়ালাই ফারি কি ন ফারি? ন ফারি? الرزق مقسوم، يطلب العبد أجله كما يطلب العبد كما يطلب أجله। রব্বুল আলামিন আঁই তনর রিজিক ইন ভাগ গরি দিয়্যে। আঁরা মনে গরি দে, আঁই চেষ্টা গরি দে তল্লা রিজিক ইন তোয়াই ফার। রব্বুল আলামিন ইয়ান এক্কান দস্তুর, ইয়ান এক্কান নিয়ম রাইক্কে দে শুধু। বন্দায়ে রব্বুল আলামিন ডাইরেক্ট গালর মাঝে হাবাই ন দে। রব্বুল আলামিন চাইলে ফারে কি ন ফারে? বেশক ফারে। কিন্তু রব্বুল আলামিনর এক্কান দস্তুর, নিয়ম অইলদে, তুঁই হাজ গরিবা, হাজর মধ্যে রব্বুল আলামিন তৈয়ার গরি দিবো। দিবো কি ন দিবো? অনরা ফাইক কচুর কে চিন্তা গরি চঅ। ইতার তো হনো কুরাক থাকে না? কুরাক ন থাকে, কিন্তু ইবা ইয়াদত হায়াত ন চলার? হায়াত চলার। রব্বুল আলামিন এক এক জিনিসর, এক এক জিনিসর রব্বুল আলামিন জাগা জাগা বিভিন্ন ধরনর দিকে সিস্টেম গরি রাইক্কে। সিস্টেম গরি রাইক্কে। তইলে আঁই মনে গরি দে দুয়ানর মাঝে যদি আঁই আজিয়া দিনত যদি 1 ঘন্টা নামাজ ফরি দইলে, ধরো 1 ঘন্টা মানে 60 মিনিট, 10 মিনিট, 10 মিনিট, আঁই ফাঁচ ওয়াক্ত, ফাঁচ ওয়াক্তল্লা বুলি 10 মিনিট, 10 মিনিট গিয়ই, 50 মিনিট, আর 10 মিনিট আনি আজকার এবাদত গিয়ই, তইলে 24 ঘন্টাত্তু 1 ঘন্টা দিয়ো দিয়া। মনে গরো দে 1 ঘন্টা ইয়ান যদি আঁই ন যাইতাম, এডে 2000 ফাইতাম, অথবা 5000 লাভ গরি ফাইতাম। এন্দিল্লা এক্কান কল্পনা আয় কি ন আয়? ইয়ান অইলদে সম্পূর্ণ ভুল। রিজিকর মালিক হন? আল্লাহ। الرزق مقسوم, রব্বুল আলামিন আঁই অনল্লা বুলি রিজিক ভাগ গরি দিয়্যে। তবে ইসলামর হাছে গরি রব্বুল আলামিন আঁই অনরে যে দায়িত্ব দিয়্যে গরিয়রে, আঁত্তু রিজিক তালাশ গরন ফরিবো। কিয়ল্লা? ইয়ান রব্বুল আলামিনর দস্তুর দে তল্লা বুলি, ইয়ান নিয়ম দে তল্লা বুলি। রব্বুল আলামিনর নিয়ম দে তল্লা বুলি। وفراغك قبل شغلك, তোঁয়ার ব্যস্ততার সময় আইবার আগে আগে, বিয়া গরিবার আগে আগে ফসুর তোঁয়াল্লা বুলি হালি সময় আইস্যিল, আইস্যিল কি ন আইস্যিল? বিয়া গরিবার আগে আগে ফসুর লম্বা সময় আইস্যিল, ছোড হালর হতা ন হইর। লম্বা সময় আইস্যিল, চাইতাম বুলি আঁই 2 মাস ইনর তবলিগত যাই, আঁই দ্বীন শিক্ষা গরি ফাইত্তাম, অথবা আঁই এলম দ্বীন হাসিল গরি ফাইত্তাম, আঁই সময় হারাইয়েরে গারো হষ্ট দিয়রে এলম হাসিল গরি ফাইত্তাম। এন্ডিক্কা আঁই চাইতাম বুলি দ্বীন হাসিল গরি ফাইত্তাম, বিভিন্ন ধরনর এলম হাসিল গরি ফাইত্তাম। সময় উনরে আঁই নষ্ট গরি ফেলাই, সব সময় মোবাইলর মধ্যে হারাই। আজিয়া সময় উন যেত্তর মধ্যে গিয়ে গই, বুড়া হাল আই গিয়ে গই, ফোয়া সোয়া অইয়েরে নিজর কি নাম বুলি হদে জীবনর বুঝ আইস্যে, হায়াতর কিমতর কি নাম বুলি হদে দিলর মধ্যে বুঝ আইস্যে, যেত্তর মধ্যে বুঝি ফাইজ্জি, দুইয়ান সময় যেত্তর মধ্যে বাইর গরিবল্লা চাই আর বাইর ন অয়। অনে, ইয়া এক চিল্লা যাইতে চাইলে এক চিল্লা যাই ফারি নে? হষ্ট অই যাগই। বেশি হষ্ট অই, যারা যায় তারা হই ফারে। বেশি হষ্ট অই যাগই। বহু জিনিস কুরবানি দিয়রে বেত্তু যা ফরে। বহু জিনিস কুরবানি দি যা ফরে। হষ্ট অইলেও ইতে বুঝি ফাইজ্জে দে ইয়ান দামি, এতল্লা এডে গিয়ে। তো অহন নিয়ালাই ন ফারো দে। তইলে তোঁয়ার এক্কান জোয়ানি আছে, জোয়ানি আনরে তুঁই কেনগরি তুঁই নষ্ট গরো। وفراغك قبل شغلك, তোঁয়ার ব্যস্ততা যেত অত বাড়ি যাইবো গই, তোঁয়ার ব্যস্ততা সব সময় তুঁই ঝামেলাত থাইবা, ঝামেলা ইন আইবার আগে আগে রব্বুল আলামিন তোঁয়ারে এক্কান হালি সময় দিয়ে দে, ইয়ানর মধ্যে তুঁই এবাদত গরি লও। এন্নিক্কা হালি সময় বাইর গরিয়রে তুঁই নামাজ ফইত্তে আইয়ো 10 মিনিটল্লা বুলি। রব্বুল আলামিন আজিয়া ন আইয়ো দেরি, রব্বুল আলামিন তোঁয়ারে এন এক্কান ব্যস্ততা, এন এক্কান মশগুলিয়তর মাঝে ফেলাই দিবো দে। সামনে যদি তুঁই হাঁদর দলিও, তুঁই টেনশন গরর দলিও, এন্নিক্কা এক্কান 10 মিনিট টাইম বাইর গরি ন ফারিবা। ফারিবা নে? ন ফারিবা। এন্নিক্কা সময় আই যাইবো গই। وغناك قبل فقرك। রব্বুল আলামিন তোঁয়ারে মাল দৌলত দিয়ে, হালাল তরিকায় তুঁই রিজিক তালাশ গইজ্জো, রিজিক বাইর গইজ্জো, তুঁই কি নাম বুলি হঅ দে রিজিক হামাইয়ো, টিঁয়া হামাইয়ো। রব্বুল আলামিন বিভিন্ন ধরনর জাগার মধ্যে তোঁয়ারে হরচ গরিবল্লা বুলি হইয়্যে, ফকির অক্কলর, ঢাকর ফকির অক্কলর হরচ গরিবল্লা হইয়্যে, দিনর হাজত হরচ গরিবল্লা বুলি হইয়্যে, মসজিদর মধ্যে হরচ গরিবল্লা হইয়্যে, নিজর ফোয়া সোয়াল্লা, বউ ফোয়াল্লা হরচ গরন সদকার সোয়াব, এন্নিক্কা মা বাবাল্লা হরচ গরন সদকার সোয়াব। তুঁই উনরে হরচ ন গরিয়রে, চিটিং গরি গরিয়রে তোঁয়ার আতর মধ্যে রাইক্কো। রব্বুল আলামিন তোঁয়ারে এন এক্কান মুসিবত দিয়ে, এন এক্কান অশান্তি দিয়ে। রব্বুল আলামিন তোঁয়ারে যে তোয়াঙ্গর রাইক্কিল, তোয়াঙ্গর তো এক্কেবারে ফকির বানাই ফেলাইয়্যে। ইতিহাস আঁরার চোকর উঅরে কিনা? ধনী গরিব অই ন যাগই? এক সময় কোটিপতি আছিল দে, বিইন্নে কি অই গিয়ই? গরিব অই গিয়ে, হাদিন্না গরিব অই গিয়ে। চোকর উঅরে গিয়ে কি ন যা? তইলে রব্বুল আলামিন, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, وغناك قبل فقرك, তোঁয়ার গরিবানা জিন্দেগি আইবার আগে আগে তোঁয়ার রব্বুল আলামিন আতর মধ্যে টিঁয়া আছে যেন তুঁই কিছু হরচ গরি দি রাখো। রব্বুল আলামিন বলে সদকা ইনরে এমন ভাবে বড় গরে দে, যেন্দিলা উগ্গা মাইনষে উট চালিলে উট ইবারে হাবাই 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 মোটা গরে। রব্বুল আলামিন বলে তুঁই 1 টিঁয়া যিবা সদকা গইজ্জো আল্লাহর রাস্তার মাঝে, ইবারে ফালি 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 বলে এত বড় গরিবো দে, কিয়ামতর দিন যহন বলে ইবা ঠালিবা সামনে আনিবো, তহন মানুষ ইবা হইবো দে, "ও আল্লাহ, অনে আঁর লই ফাঁসা গইত্তো লাইগ্গন দে নাকি, আঁই এদুন সওয়াব ইন হঁত্তে গইজ্জি দে?" গাল গরি দে না, হাদিস শরীফর হতা হইদ্দে। তে রব্বুল আলামিন ফরমাইবো দে বলে, হদে ইউন অইলদে তোঁয়ার ওই আমল, যিন তুঁই জীবন দুনিয়াত থাইতে তুঁই 1 টিঁয়া হরচ গইজ্জিলা, 5 টিঁয়া হরচ গইজ্জিলা, রব্বুল আলামিন ইনরে বড় গরি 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 আজিয়া উহুদর ফাআরত তোঁয়ারে বড় গইজ্জে। জোরে হন সুবহানাল্লাহ। وغناك قبل فقرك, তোঁয়ার আতর মধ্যে টিঁয়া ফইসা থাকিতে টিঁয়া ফইসা উনরে তুঁই দাম দঅ। وحياتك قبل موتك। রব্বুল আলামিন তোঁয়ারে এক্কান হায়াত দিয়ে, জীবন দিয়ে, জীবন ইয়ানর মউত আইবার আগে আগে তুঁই দাম দঅ। মরণর সাথে তার হনো আমল চলিবো? হ্যাঁ? বন্দা বলে হইবো দে যহন মরি যাইবো গই, হাতটা তুলি লই যাইবো। لولا أخرتني إلى أجل قريب فأصدق وأكن من الصالحين। ও রব্বুল আলামিন, আঁরে আর 10 মিনিট দঅ না, আঁরে আর 5 মিনিট দঅ না। আঁই তো কোটিপতি আছিলাম দুনিয়ার মধ্যে, সমস্ত মাল আল্লাহর রাস্তার মধ্যে খরচ গরিয়রে আঁই এক্কান নেককার বনি যাইতাম অই। কোরআনর ভাষা, فأصدق وأكن من الصالحين। রব্বুল আলামিন ফরমাইবো দে, হয়তো দুনিয়াত ফক্করবাজি গইত্তে গইত্তে এডে হাক্কা দৌড়ি অদ্দো ফক্করবাজি গরো দুনিয়া দে। আল্লাহ আর কি ন দিবো? সময় ন দিবো। এক কদম সামনে মারতে ন দিবো, ফিছে মারতে ন দিবো, আজরাইল আইলে। তইলে হায়াত ইয়ানর আতত দাম দেওয়া ফরিবো কি ন ফরিবো? হায়াত ইয়ানর দাম দেওয়া ফরিবো কি ন ফরিবো? সামান্য বাড়ি বাড়ি দিয়ান কাহিনী হইয়ুম, হয়তো 5 মিনিট 10 মিনিট লাইবো, শেষ গরি দিম ইনশাআল্লাহ। অনরাত্তুন বিরক্ত অইতে দেহা যার। ঘুমর সময় এডে শহর ঘুম যা দাঁই হই ফারি। হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ইমামুল মুফাসসিরিন হিসাবে দুনিয়ার মধ্যে মশহুর অই গিয়ে গই মানুষর মুখে মুখে। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাচাতো ভাই আছিল। হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু সবচেয়ে যেদুন মুফাসসিরিনে কেরাম অক্কলে কোরআনর তফসির গইজ্জে বেগ্গিনর ইমাম। এন্নিক্কা উগ্গা বড় মুফাসসির, কোরআনর তফসির গরইন্না, ইমামুল মুফাসসিরিন। এভাবে ইমামুল মুফাসসিরিন হিসাবে দুনিয়ার মাঝে কেনগরি মশহুর অইয়ে? ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ছোট হালে নিজরে নিজে হনোদিন এন্নিক্কা ন হইতো দে, আঁত্তু তো আরো সময় আছে, এহনো ছোট বয়স, এহন ফন্নে, এহন এত মেহনত গরি লাভ নাই, সামনে আরেক্কানা বড় অইয়েরে বেশি বেশি মেহনত গইত্তাম, এন্নিক্কা হনোদিন হতা ন হয়। বরং বলে হযরতে ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বড় বড় সাহাবায়ে কেরাম অক্কল যারা আছে, বহুত দূরে দূরে যাইয়েরে তারার দরজার মাঝে যাইয়েরে বইতে বইতে একেবারে ঘুম যাই যাইতো। জোরে হন সুবহানাল্লাহ। অপেক্ষা গইত্তে গইত্তে তারা ঘুম গিয়ে, ঘরর মাঝে আছে, ভিতরে আছে, ন ডাকিতো। হঁত্তে ইবা নেলিবো চাই থাকিতো, কিয়ল্লা যাইতো দে এলম হাসিল গরিবল্লা। হঁত্তে ইবা নেলিবো চাই থাকিতো, বড় বড় সাহাবায়ে কেরাম, ইবা এহনো গুরা, হযরত ইবনে আব্বাস রাদিয়াল্লাহু আনহু। বড় বড় সাহাবায়ে কেরাম অক্কলর ঘরর সামনে যাইয়েরে বই থাকিতে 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 একেবারে এই রইদর সময় যাইতো দে, গরমর হালতর মাঝে দুঁইজ্জা। একেবারে বই থাকিতে থাকিতে একেবারে কি অই যাইতো? ঘুম যাইতো গই। হাদিস শরীফর মধ্যে আরো আইস্যে, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর চাদরর মধ্যে বলে একেবারে ধুলা বালি অইয়েরে চাদর দেহা ন যাইতো। জোরে হন সুবহানাল্লাহ। হন্ডিক্কা সময়র মূল্য দিয়্যে। সাহাবায়ে কেরাম অক্কলে হইতো বলে, ও ইবনে আব্বাস, হয়তো তুঁই তো এন্দিলা, তুঁই উগ্গা রসুলর চাচা, তুঁই এক্কানা গরি ডাক দঅ। ইবা বাইর অইতো, ইতারা ইজ্জত গইত্তো। এমনকি সাহাবায়ে কেরাম যারা আছে, ইতারাও হইতো, তুঁই তো এডে এনগরি বই থাকতে হনো দরহার নাই, আঁরে এক্কানা গরি ডাহিলে অই যাইতো। কিন্তু হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে হদে, টাইম তো ইবার, টাইম তো আঁর নয়। ইবার টাইম, আঁর তো টাইম নয়, এতল্লা আঁত্তু ইবাল্লা কি গরা ফরিবো? অপেক্ষা গরা ফরিবো। আজিয়া এন্ডিক্কা টাইম দঅনর, এন্ডিক্কা টাইমর দাম দঅনর হারনে হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফুরা জীবন, ফুরা দুনিয়ার মধ্যে একেবারে আজীবন মউত পর্যন্ত, কিয়ামত পর্যন্ত ইমামুল মুফাসসিরিন হিসাবে দুনিয়ার মধ্যে মশহুর অয়। ইমামুল মুফাসসিরিন। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়া গইজ্জে দে হালে, اللهم فقهه في الدين وعلمه التأويل। ইয়া আল্লাহ, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুরে অনে এলমে দ্বীনর বুঝ দান গরন, অনে ইবারে কুরআন হাদিসর তাবিল দান গরন। ইমামুল মুফাসসিরিন হিসাবে দামরে, সময়র দাম দঅনর হারনে ইবা মুফাসসিরিন হিসাবে কি অইয়্যে? দুনিয়ার মধ্যে মশহুর অইয়্যে। বলআম বিন বাউরর হতা, যারা কুরআন হাদিস ফরে তারা জানিবো। বলআম বিন বাউর বনি ইসরাইলর উগ্গা বড় আলেম আছিল, মুস্তাজাবুদ দাওয়াত আছিল। ইবা যিয়ান দোয়া গইত্তো ইয়ান কবুল অইতো। বলআম বিন বাউর। এন্ডিক্কা উগ্গা বড় আলেম, বড় আবেদ, মুস্তাজাবুদ দাওয়া, যেন্ডিক্কা দাওয়া, যেন্ডিক্কা দোয়া গরে রব্বুল আলামিনর হাছে এন্ডিক্কা দোয়া কবুল অইতো দে উগ্গা মানুষ। কিন্তু কিবা সামান্য সময়রে বেতাল সময় কি নাম বলে বেতাল গরি খরচ গরনর হারনে রব্বুল আলামিন কিয়ামতর পর্যন্ত ইবারে কুঁইর লইয়েরে মেসাল দিয়্যে কুরআনর মধ্যে। কেনগরি? বনি ইসরাইলর কিছু মুসা আলাইহিস সালামর বিরোধিতা গইত্তো দে, ইতারা বলআম বিন বাউরর হাছে গিয়ে, ও হুজুর, অনে আঁরাল্লা বুলি মুসা আলাইহিস সালামর বিরুদ্ধে, মুসা আলাইহিস সালামরে আল্লাহ রব্বুল আলামিনে গজব দিবল্লা বুলি দোয়া গরন। বলআম বিন বাউর এলম ওয়ালা আছিল, কিন্তু ফয়লা ফয়লা গরিবল্লা বুলি ন চা। কুরআনর তফসিরর মধ্যে লেইক্কে, পরবর্তী ও বনি ইসরাইলে কিছু হাদিয়া তোহফা লই যাইয়েরে বলআম বিন বাউরর বউরে দিয়ে, বিশেষ গরি মরতুয়াইনরে বিরাই ফারে দে বউয়ে। তহন বউয়ে কিচিমিচি গইত্তে গইত্তে বলআম বিন বাউররে বিরাইয়ে। বলআম বিন বাউর সামান্য জিনিসর লোভর হারনে, লালচর হারনে, দুনিয়ার সামান্য জিনিসর লালচর হারনে বলআম বিন বাউরর কলবর মধ্যে আইস্যে দে, আঁই যদি সামান্য দোয়া গরি দে অইলে আঁত্তু কি হতি অইত ফারে, রব্বুল আলামিন হয়তো হনো অসুবিধা অইলে আঁরে মাফ গরি দিবো। এন্ডিক্কা কলবর মধ্যে আইয়রে, দুনিয়ার জিনিসর লোভ নিজর কলবর মধ্যে আইয়রে, সামান্য জিনিসল্লা বুলি মুসা আলাইহিস সালামর বিরুদ্ধে দোয়া গরিবল্লা বুলি আত তুইল্লে। রব্বুল আলামিন কুরআন পাকর মধ্যে এই আয়াত, এই কি নাম বলে, ঘটনা ইয়ানর ইশারা গইজ্জে, واتل عليهم نبأ الذي آتيناه آياتنا فانسلخ منها। রব্বুল আলামিন বলআম বিন বাউররে যে এলম দিল, রব্বুল আলামিন যে শক্তি দিল, শক্তি ইয়ানরে এলম ইনরে হারিলে ফেলাইয়ে। কিয়ামতর পর্যন্ত, যতদিন পর্যন্ত ইবা ন মরে, অতদিন পর্যন্ত বলে বলআম বিন বাউরর জিব্বা দোয়া গরনর সাথে সাথে কুঁইরর মতো লাম্বা গরিয়রে বাইর অই গিয়ে গই। জোরে হন নাউজুবিল্লাহ। মরন পর্যন্ত এন্দিলা কুঁইরর মতো আছিল। কিয়ল্লা? ইবা সময়রে কি গরনর হারনে? নষ্ট গরনর হারনে। উগ্গা ফুরা দুনিয়ার মধ্যে ইমামুল মুফাসসিরিন হিসাবে মশহুর অইয়্যে, সময়রে কি গরনর হারনে? দাম দঅনর হারনে। আর উগ্গা কি অই গিয়ে গই? ফুরা দুনিয়ার মধ্যে মালউন হিসাবে, লানত প্রাপ্ত, লানত হিসাবে, দুনিয়ার মধ্যে কুঁইর লইয়েরে মেসাল হিসাবে দুনিয়ার মধ্যে কি নাম বলে মশহুর অই গিয়ে। কিয়ল্লা? সময়রে দাম দঅনর হারনে। মেরে মোহতারাম বুজুর্গ আর দোস্ত, রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, শেষ গরি দিয়ুম। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা হাদিস শরীফর মধ্যে ফরমার, نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ। বুখারী শরীফর হাদিস। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, দুয়ান নিয়ামত বলে মানুষ অক্কল বেশি গফলতি গরে। মানুষ অক্কলে বেশি গফলতি গরে দে রব্বুল আলামিনর দিয়ান নিয়ামতর মইধ্যে। এক্কান অইলদে হালি সময় ফাইলে, আরেক্কান অইলদে মানুষ ইবার আরামিয়ত ফাইলে। আরামিয়ত যদি থাকে দে অইলে মানুষ ইবাত্তু হারাফ হাজ গইত্তে, বেতাল হাজ গইত্তে, ঘুরিতে হনো চিন্তাই ন লাগে। বেআরাম অইলে, ও আল্লাহ, এক্কান শান্তি অইতাম, আল্লাহর এবাদত গইত্তাম, ও আল্লাহ, অনরে ছাড়ি ন দিতাম, এন্দিলা আইয়ো ন? তইলে মানুষ অক্কল গাফিল বনি যাগই দে বলে দিয়ান সময়। এক্কান অইলদে আরাম থাকিলে, আরেক্কান কি ফাইলে? হালি সময় ফাইলে। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে সময় ইনরে দাম দিবল্লা বুলি হইয়ে। हज़ारों बार तौबा शिकस्तम। দুরূদ শরীফ পড়েন। اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. আলহামদুলিল্লাহ, রব্বুল আলামিনর বেইন্তেহা শুকরিয়া, অসীম অগণিত মেহেরবানি যে আল্লাহ রব্বুল আলামিন আঁরারে পেরেশানির সময়, অশান্তির সময়, গফলতির সময়, মানুষ বিভিন্ন হাজর মইধ্যে লিপ্ত আছে দে সময়, রব্বুল আলামিন আঁই আর অনরে বাছি বাছিয়রে এক্কান এন মজলিসর মইধ্যে আইন্যে, যে মজলিসরে রব্বুল আলামিন রহমতর ফেরেশতা লইয়রে ঘিরি রাখে। সর্বপ্রথম রব্বুল আলামিনর শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। অনরা জানন আজিয়ার মাহফিল্লান আঁরার জনাব হারুন রশিদ সাহেবর ফক্কত্তুন কায়েম গরা গিয়ে। হনো মকসদ নাই, তার দিলে কিছু মকসদ থাইত ফারে, রব্বুল আলামিন তার দিলে মকসদরে ফুরন গরি দোক। আরো সাথে সাথে মকসদ অইলদে এই মাহফিলর জরিয়া যদি উগ্গুয়া মানুষর অন্তরর মাঝে, দিলর মাঝে যদি এক্কান ভালা হাজ গরিবার জজবা ফয়দা অদ্দে অইলে, দুনিয়ার মইধ্যে বলে ইয়াত্তু আরো বড় জিনিস, ইয়াত্তু আরো ভালা জিনিস আর কিচ্ছু অই ন ফারে। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মইধ্যে ফরমাইয়ে, এত্তে আরব দেশর মইধ্যে সবচেয়ে দামি জিনিস আছিল লাল ঘোড়া। অনরা যারা বিভিন্ন ওয়াজ দোয়া মা ফুনিত ফারন, তবলিগর মইধ্যে বেশি আছে, তবলিগর কিতাব মা ফয়লা শুরুত হাদিস ইবা আছে। উগ্গুয়া মানুষ বয়ান গরি অথবা হনো ওসিলা লইয়রে উগ্গুয়া মানুষর যদি ভালা আমল গরাই ফাইজ্জে দে অইলে, ভালা গরি ফাইজ্জে দে অইলে, ইবায়ে সবচেয়ে আরব দেশর মাঝে বেশি দামি জিনিস আছিল লাল ঘোড়া। লাল ঘোড়াত্তু আরো হদে বেশি দামি হাজ গইজ্জে, আলহামদুলিল্লাহ। তইলে এই মাহফিলর দাম আছে কি নাই? অবশ্যই আছে। অনরারে আর আগে আঁর আফন বড় ভাই, অনরা চিনন বেগ্গিনে, আলহামদুলিল্লাহ। আঁর বড় ভাই অইলেও কিন্তু আঁরা ফরা ফরিজ্জি একসাথে, একদিনে হাফেজ অইয়ি, একদিনে মৌলভী অইয়ি। তই আলহামদুলিল্লাহ, খুব মূল্যবান অনরারে দামি দিয়ে, সময় দিয়ে, দামি হতা হইয়ে। তাই অনরার সামনে কিছুক্ষণ হতা হয়তো মানুষ বিভিন্ন সময় ইন্ডিয়া, বিদেশে যায়, বহু সময় ঢাহার মইধ্যে, চিটাগংর মইধ্যে চিকিৎসা গরি আইয়ে। অত অত ওষুধর গাট্টি ইবা ফেলাই এরিয়রে ঢাকে ফার্মেসি আছে দে ইয়ানো যাইয়েরে ওষুধ হা ফরিবার। আছে কি নাই? নাই? বহু সময় এক্কা দিক্কা দৌড়াদৌড়ি গইজ্জে। ঢাকে ফার্মেসি আছে দে ইয়ানত্তু উগ্গুয়া প্যারাসিটামল আনি হাইয়েরে গম অই গিয়ে। ইতিহাস আছে কি নাই? আঁরার এত উগ্গুয়া আছে, এন্না চিটাং গিয়ে ফুরা মানে এডে প্রায় 10-15 হাজার, 20 হাজার আনি খরচ গইজ্জে। আইয়রে অদে অদে ঢাকে এক্কান আয়ং হদিরে, আয়ং হাসপাতালে যাইয়েরে ওষুধ আনি সুরাই হাইলে বলে, হাইলে গম অই যাইবো। উন ফেলাই দি। হতা বুইজ্জন নে? ইয়ান বুঝাইতে চাইদ্দে, বহু সময় প্যারাসিটামল লই হাজ গরে। তো আঁর প্যারাসিটামলর মঞ্জিলত ধরন ন ধরা। হতা বুইজ্জন নে? হয়তো আঁর হতার জরিয়া উগ্গুয়া মানুষর দিলর মাঝে হেদায়েতর আসর অইত ফারে। আঁই অনরার সামনে এন উগ্গুয়া আয়াত লইয়েরে হাজির অইয়ি। যে আয়াতরে মুফাসসিরিনে কেরাম অক্কলে ফুরা কুরআন বাদ দিয়োরে উগ্গুয়া আয়াত ইবার মাঝে যদি তাদাব্বুর, তাফাক্কুর, ফিকির গরদ্দে অইলে মানুষ ইবার ফুরা জীবনর মধ্যে আমল গরিবল্লা, ফুরা জীবন চলিবল্লা বুলি কাফি অইবো। জোরে হন সুবহানাল্লাহ। আয়াত হত্রিনশা? ওয়াল আসরি, বেগ্গিনে জানন। ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর ইল্লাল্লাযিনা আমানু ওয়া আমিলুস সালিহাতি ওয়া তাওয়াসাউ বিল হাক্কি ওয়া তাওয়াসাউ বিস সবর। তফসির খুলি চাইয়ন। এই আয়াত ইবা বলে এন্ডিক্কা দামি দে। সাহাবায়ে কেরাম অক্কলর ব্যাপারে লেখা আছে, ইযালতাকায়া লাম ইয়াতাফাররাকা হাত্তা ইয়াকুলা আহাদুহুমা। একজনে আরেকজনর হঅ ফইয্যন্ত, হনো সাহাবায়ে কেরাম অক্কল দুইজন দল অইয়ে, দল অইয়েরে ইতারা আলাদা অইবার আগে হামাক্কা সূরা আসর একজনরে আরেকজনে ফুনাইতো। কিয়ল্লা? তেলাওয়াতর মকসদ ন, সূরা আসর ইবা এন উগ্গুয়া আয়াত, যে আয়াতর আমল গইল্লে ইবার ফুরা জীবন কি অইবো? কামিয়াব অইবো। এতল্লা ওই দাওয়াতর নিয়তে, মনত গরি দিবার নিয়তে, আল্লাহ কুরআনর মাঝে হয় কি ন হয়, ওয়া যাক্কির ফাইন্নায যিকরা তানফাউল মুমিনিন। তুঁই মুমিনরে জানে দে জিনিস মনত গরি দঅ। হয়তো আঁরা হইদ্দে হতাইন, যারা 20-50 বছর অইয়ে, ইতারা আঁরার বউত আগে অইতে হতাইন ফুইন্নে। ন ফুনে ওয়াজর মাঝে? তবে তারফরে আইয়ের কিয়া? আল্লাহ কুরআনর মাঝে হদ্দে ফুইন্নে দে ইতাল্লাই ফায়দা অইবো। কুরআনর হতা, ওয়া যাক্কির ফাইন্নায যিকরা তানফাউল মুমিনিন। তুঁই ইতারে মনত গরি দঅ, ইতার তো মনত আছে, তারফরে আবার হঅ, মুমিনত্তু ফায়দা অইবো হামাকা। কুরআনর মাঝে এন্দিল্লা এক্কান পাওয়ার আছে। তাই বিশেষ গরি আইজ্জার মওজু অইয়্যে যে সময়, সময়ে মানুষর হন্ডিক্কা ক্ষতি গরে, সময়র হারনে মানুষ হন্ডিক্কা লাভবান অয়, লাভ অয়। ইংলিশর মাঝে ইবারে টাইম ম্যানেজমেন্ট বুলি হয়। The value of time in Islam. ইসলামর মধ্যে টাইমর হন্ডিক্কা গুরুত্বপূর্ণতা আছে, ফজিলত আছে। তই আল্লাহ পাক রব্বুল আলামিন এই আয়াত ইবার মধ্যেও টাইমর মানে এক্কান মূল্যবান গুরুত্বতা আল্লাহ তাআলা টাইমর কি নাম বুলি হয়তো বয়ান গইজ্জে এই সূরা ইবার মধ্যে। রব্বুল আলামিন এই আয়াতর মধ্যে ওয়াল আসরি হইয়েরে স্মরণ গইজ্জে। ওয়াল আসরি, ওয়ায়ে কসমিয়া বুলি হয় আরবির মধ্যে। ওয়াল আসরি, আসরর বহু কি বহুটিকে তফসির গইজ্জে, তবে মূল তফসির অইলদে আসর মানে জমানা, সময়। আল্লাহ সময়র কসম হাই হদ্দে, ওয়াল আসরি, সময়র কসম হাই হদ্দে, ওয়াক্তর কসম হাই হদ্দে, আল্লাহ হদ্দে। এহন কেউ অনরাত্তু সওয়াল গরিত ফারে, কসম হা দে তো নিজত্তু আরো বড় অইলে ইবারে এনে কসম হা। আঁরা হনো মানুষরে বিশ্বাস দি দে, আঁত্তু আরো বড় যিবা আছে ইবার কসম হাইয়েরে নে, আল্লাহর কসমে হইয়েরে। হতা বুইজ্জন না? সময় তো, ওয়াক্ত তো আল্লাহত্তু আরো বড় নয়। আল্লাহ কি সময়র কসম হায়? মুফাসসিরিনে কেরাম অক্কলে লেখেদ্দে, রব্বুল আলামিন জাগা বজাগা বিভিন্ন জিনিসর কসম হাইয়ে, এডে এক্কান সময়র কসম হাইয়ে। রব্বুল আলামিন কসম হনর এক্কান মকসদ অইলদে জিনিস ইয়ানর বেশি গুরুত্ব আছে দে ইয়ানর বয়ান গরন। তইলে সময়র গুরুত্ব আছে কি নাই? সময়র দাম আছে কি নাই? আছে। রব্বুল আলামিন ওয়াল আসরি হইয়েরে স্মরণ গইজ্জে। ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর ইল্লাল্লাযীনা আমানু ওয়া আমিলুস সালিহাতি ওয়া তাওয়াসাউ বিল হাক্কি ওয়া তাওয়াসাউ বিস সবর। রব্বুল আলামিন ফরমানদে, সময়র কসম হাই হইদ্দে, কিয়ল্লা বুলি হইলে মানুষ অক্কলে এ সময় ইয়ানর মধ্যে ভালা হাজ গরে, ভালা হাজ গরদ্দে অইলে, নেকি আমল গরদ্দে অইলে মানুষ দামি বনে। যদি বুরা আমল গইজ্জে দে অইলে, খারাপ হাজ গইজ্জে দে অইলে মানুষ ইবা বেদামি বনে, জাহান্নামি বনে। তইলে সময় ইয়ানর হারনে মানুষ ইবা জন্নতি বনে, রব্বুল আলামিনরে রাজি গরি ফারে, সময় ইয়ানর হারনে মানুষ ইবা জাহান্নামি বনে। তইলে সময়র দাম আছে কি নাই? ইন্নাল ইনসানা লাফি খুসর। রব্বুল আলামিন ফরমাদ্দে, সমস্ত ইনসান জাতি, সমস্ত মানুষ জাতি যন আছন, বেগ্গিন ক্ষতিগ্রস্ত, ক্ষতির মাঝে আছে। কিন্তু মানুষ উন ক্ষতির মাঝে নাই, যারা নাকি ইল্লাল্লাযীনা আমানু, যারা রব্বুল আলামিনর উঅরে ঈমান আইন্নে, যারা রব্বুল আলামিনরে বিশ্বাস গইজ্যে, যারা গায়েবর হতা বিশ্বাস গইজ্যে, জাহান্নাম আছে দে ইয়ান বিশ্বাস গইজ্যে, জন্নত আছে দে ইয়ান বিশ্বাস গইজ্যে, রব্বুল আলামিন রসুলর মাধ্যমে আঁরারে যা যা হইয়্যে উন বেগ্গিনরে বিশ্বাস গইজ্যে, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হতারে বিশ্বাস গইজ্যে। ইল্লাল্লাযীনা আমানু, ঈমান আইন্যে দে অইলে সাথে সাথে ওয়া আমিলুস সালিহাত, তারা যদি নেক আমল গইজ্যে দে অইলে সময় ইয়ানর মধ্যে, আঁই এদ্দোয়ানরে রব্বুল আলামিন 60-70 বছর সময় দিয়ে, সময় ইয়ানর মধ্যে যদি আঁই এদ্দোয়ানে ভালা আমল গইজ্যি দে অইলে, এক নম্বর মধ্যে আল্লাহর উঅরে বিশ্বাস রাইক্যে দে অইলে, রব্বুল আলামিন যা যা জিনিস আঁরারে বিশ্বাস গরিবল্লা বুলি হইয়্যে, জন্নত জাহান্নাম এন্ডিক্কা ফুলসিরাত, কবরর আজাব, কবরর শান্তি, বেগ্গিনরে বিশ্বাস গইজ্যি দে অইলে, এন্ডিক্কা সাথে সাথে আমল গইজ্যি দে অইলে, 3 নম্বর মধ্যে, ওয়া তাওয়াসাউ বিল হাক্কি ওয়া তাওয়াসাউ বিস সবর। 3 নম্বরর মধ্যে যদি মানুষরে হক কথা হইয়্যে দে অইলে, হক কথার বিভিন্ন ধরনর তফসির অক্কল গইজ্যে কোরআনে পাকর মধ্যে রব্বুল আলামিন। এই হক কথাত্তুন মুরাদ অইলদে 1 নম্বরর মধ্যে আমর বিল মারুফ। মানুষরে হক কথা হঅন মানি কি গরন? আমর বিল মারুফ গরন। ভালা আমলর ইক্কা রাস্তা দেহাই দঅন। ওয়া তাওয়াসাউ বিল হাক্কি। এই আয়াতত্তু বুঝা যাদ্দে, সূরা ইবাত্তু বুঝা যাদ্দে, মানুষে শুধু নিজে নিজে মুমেন অইয়েরে নিজে নিজে আমল গইল্লে মানুষ ইবা নাজাতর ওসিলা ন বনিবো। এই আয়াতর মধ্যে এক্কান বড় খবর দের আঁরারে মুসলমান অক্কলরে। তুঁই আবেদ, তুঁই বুজুর্গ, তুঁই যদি নিজে নিজে আমল গরি বই থাইক্যো দে অইলে, তুঁই আল্লাহ আল্লাহ গরি বই থাইক্যো দে অইলে, ফত্তিদিন তাহাজ্জুদ ফরো, কোরআন শরীফ ফরো, তুঁই এক্কেবারে বড় আলেম, তুঁই উগ্গুয়া বড় মানুষ, তুঁই বিভিন্ন ধরনর আমল গইজ্যো দে অইলেও, তুঁই বুজুর্গ অইয়ো দে অইলেও, তোঁয়াল্লা বুলি নাজাতর ওসিলা ন বনিবো। তোঁয়াল্লা বুলি 3 নম্বর আরেক্কান হাজ গরা ফরিবো, ইয়ান অইলদে ওয়া তাওয়াসাউ বিল হাক্কি। কি গরা ফরিবো? আমর বিল মারুফ গরা ফরিবো। সয়া, তাইলে নাজাতল্লা বুলি চাইরগান হাজ, দুইয়ান হাজ অইলদে নিজল্লা বুলি, নিজর জাতল্লা, বিশ্বাস গরন, ঈমান আনন, আরেক্কান অইলদে আমালে সালেহা গরন, আরেক্কান অইলদে ওয়া তাওয়াসাউ বিল হাক্কি, একজনে আরেকজনর হক কথা ফোঁছন, একজনে আরেকজনর আমর বিল মারুফ গরন। ভালা হাজর হুকুম গরন, ভালা আমল গরিবল্লা বুলি হঅন। 4 নম্বরর মধ্যে ওয়া তাওয়াসাউ বিস সবরি। আঁই এদ্দোয়ানত্তুন ভালা আমল গইত্তো যাইয়েরে, দ্বীনর হাজ গইত্তো যাইয়েরে বিভিন্ন পেরেশানি আইত ফারে, বিভিন্ন টেনশন আইত ফারে। হয়তো বহু মানুষরে দাওয়াত দিতো গিয়ে অনরে ফিড্ডে ফেলাইয়ে, হয়তো অনরে কি নাম বুলি হদে ইজ্জত ন গরে, অসম্মানিত গইজ্যে। এন্ডিক্কা রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জাগা বাজাগা অশান্তি গইজ্যে কি ন গরে? তায়েফর ময়দানর মাঝে রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যারার হাছে সবচাইতে সম্মান ফাইবো বুলি ঠারাই গেইল, তিন্নো বড় বড় লিডারর হাছে গেইল, কিন্তু তারা সম্মান ন দে, বরং বিভিন্ন ধরনর হতাবার্তা হইয়ে রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বেইজ্জত গইজ্যে। শেষ পর্যন্ত রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফিছে ফাগল বুলি হইয়েরে বিভিন্ন ফালতু ফুয়াইন অক্কল লাগাই দিয়েরে ফাত্তর মাইজ্যে। এমনকি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফুরা শরীর কি নাম বুলি হদে রক্তাক্ত গরি ফেলাইয়ে। তাইলে দাওয়াতর সময় বিভিন্ন পেরেশানি আইয়ে কি ন আইয়ে? বিভিন্ন পেরেশানি আইয়ে। এই বিভিন্ন পেরেশানি আইয়ে দে উনরে যদি তুঁই কি গইজ্যো দে অইলে, সবর গইজ্যো দে অইলে, ওয়া তাওয়াসাউ বিস সবর, একজনে আরেকজনরে সবরর মাধ্যমে, একজনে আরেকজনরে সবরর ব্যাপার যদি কি নাম বুলি হদে দাওয়াত দিয়ে দে অইলে, তাইলে এই চাইরগান আমল গইজ্যো দে অইলে মানুষ ইবা কামিয়াব, আর নইলে রব্বুল আলামিন ইন্নামা নি আরবির মধ্যে হাকিকি একেবারে কি নাম বুলি হদে তাহকিক গরি রব্বুল আলামিন ফরমাদ্দে, ইন্নাল ইনসানা লাফি খুসর। বেশক মানুষ ইবা অইলদে খাসারার মধ্যে আছে, ক্ষতিগ্রস্ত অইবো। এক বুজুর্গ ফরমার, আল ওয়াক্তু হুয়াল হায়াহ, ফালা তাকতুলু। সময় মানে আঁর জীবন। সময় মানে আঁর কি? আঁর জীবন। ফালা তাকতুলুহু, তুঁই সময়রে কতল ন গইজ্যো। 1 মিনিট যদি তুঁই ফেলাই দিয়ো দে অইলে, তোঁয়ার 60 বছরর হায়াতত্তু তুঁই 1 মিনিট ইয়ানরে কতল গরি ফেলাইয়ো, বেকার। 1 মিনিট ইয়ানরে কতল গরি ফেলাইয়ো। আইজা আঁই এদ্দোয়ানর 60 বছর, 70 বছর সময় ইন আল্লাহ রব্বুল আলামিনর হাছে কি জোয়াব দিয়ুম? আঁই এদ্দোয়ানে চাইলে বহুত দামি বানাই ফাইত্তাম। নিজর সময়রে আছে দে ইয়ানরে দামি বানাবল্লা চেষ্টা গরিয়ুম। এহন নিজর যুন ফুয়াইন সুয়াইন আছে, এই ফুয়াইন সুয়াইন উনর ব্যাপার রব্বুল আলামিন হামাকা তোঁয়ারে সুয়াল গরিবো। এই ফুয়াইন উনরে দামি বানাবল্লা বুলি চেষ্টা গরো। ফুয়াইন উনরে দামি কেন গরি বানাইবা? এক নম্বরর মইধ্যে আঁর এক্কান ধারণা আইস্যে দে, সবচাইতে আঁরা বেদামি বনি দে, আঁই নিজে তো এলমদার নয়, আঁই দুনিয়ার বড় আলেম নয় দে ইয়ানল্লা বুলি, বড় এলমদার নয় দে ইয়ানল্লা বুলি, আঁই রাস্তা ন চিনির। আঁই কি গইজ্জুম, কি ন গইজ্জুম, আঁর ফোয়া কেনগরি তুলিয়ুম, এন্দিল্লা এক্কান পেরেশানিত থাকি, থাকি ন থাকি? সাথে সাথে মক্তবত ফাঠার, অথবা হেফজহানাত ফাঠার, অথবা স্কুলত ফাঠার, এন্দিল্লা এন্দিল্লা আমার ফোয়া ইবা 20 বছর গিয়ে গই। শেষ পর্যন্ত বাফর হতা ন মানের। সঠিক আসল রাস্তা তোয়াই ন ফাইয়েরে। তইলে অনত্তুন এক্কান হাজ গরন ফরিবো ইয়ান অইলদে, অনে নিজে যদি রাস্তা ন দেখন দে অইলে, অনত্তু উগ্গুয়া মুর্শিদ ধরন ফরিবো। উগ্গুয়া আলেম ধরন ফরিবো, সহি আলেম। সহি রাস্তা দেহাই দইন্যা ধরা ফরিবো। ইবাত্তু অনে যাই যাইয়েরে মুহতাজ অইয়েরে ইবাত্তু সহি রাস্তা ফুছার লন। সহি রাস্তা ফুছার লন। আঁই কিছুদিন আগে ঢাহার মইধ্যে উগ্গুয়া সফর গইজ্জি, 2 মাস ফর আইস্যি দে। এক্কান মাদ্রাসাত গিয়ি, এই মাদ্রাসার মইধ্যে আল্লাহু আকবার, মানে আঁত্তু লাইগ্যে দে আজিয়া 25-26 বছর ফারাই যার গই। আঁত্তু লাইগ্যে দে আঁর 25-26 বছর ইন আঁই হায়াত নষ্ট গরি ফেলাই। এই 2 মাস ইয়ানরে থাকিয়েরে আঁত্তু কেন লাইগ্যে দে 25-26 বছর হায়াত আঁই নষ্ট গরি ফেলাই। ফোয়াইন্যা এন্ডিক্কা গরি মেহনত গরেদ্দে, উস্তাদ অক্কল এন্ডিক্কা গরি মেহনত গরেদ্দে, শুক্কুবার বিশুব্বার তারা উজর দি দিয়েরে ফন্না ফরের। শেষ পর্যায়ে ফোয়াইন নেলেদ্দে bullet, bullet, bullet হিসাবে নেলের। সময়র হন্দিল্লা দাম চঅ। অনে সময়রে নষ্ট গইজ্জন দে। 24 বছর, কি নাম বলে, 25 বছর, 60 বছর সময় নষ্ট গইজ্জন দে। সময় ইনর রব্বুল আলামিন কদমে কদমে অনত্তু জোয়াব চাইবো। সময় কদম কদমে জোয়াব চাইবো। সময়রে আঁরা মূল্য ন দিলেও, সময়র মূল্য ন দিলে সময় যাইবো গই। এক বুজুর্গ ফরমার, "الوقت سيف إن لم تقطعه قطعك. الوقت سيف, time is sword. If we don't cut it, it will cut us." Time অইলদে কি? এক্কান তলোয়ার, তলোয়াররে যদি আঁরা ন হাডি দিলেও, তলোয়ার আঁরারে হাডিবো। ঠিক আছে না? তলোয়ার আঁরারে হাডিবো। তলোয়ার কি চিনো না? তলোয়ার আঁর তলোয়ার, আর জোর দিতে আঁরে মারলে তলোয়ার আঁরে ন হাডিবো? হাডিবো। টাইম অইলদে এন্ডিক্কা। সময়রে যদি আঁই দাম ন দিলে, সময় অত আঁরে দাম ন দি চলি যাইবো। সময় আঁরে নষ্ট গরি চলি যাইবো। হতা বুইজ্জন না? এন্ডিক্কা সময়র ব্যাপার রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, لا تزول قدما عبد، لا تزول قدما عبد يوم القيامة حتى يسأل عن أربع. রব্বুল আলামিন কিয়ামতর দিন বলে চাইরগান জিনিসর ব্যাপারে সুয়াল গরন ছাড়া রব্বুল আলামিন হনো মানুষরে এক কদম মুমিক্কা মাইত্তো ন দিবো, ফিছাই মাইত্তো ন দিবো। মনে গইজ্জন না কি অনে 60 বছর ঘুম যাই ঘুম যাই ফুরাই দি ফেলাইয়ন দে, রাস্তা রাস্তা ঘুরি ঘুরি ফুরাই দি ফেলাইয়ন দে, দোয়ানে দোয়ানে ঘুরি ঘুরি বই বইয়েরে গল্প গরি গরি ফুরাই দি ফেলাইয়ন দে, অনর হনো সুয়াল জোয়াব ন অইবো। স্পষ্ট হাদিস শরীফর মধ্যে রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, لا تزول قدما عبد, বন্দার দুই কদম হনত্ত ইক্কা দিক্কা লাইত্তো ন দিবো, حتى يسأل عن أربع। ইহা তক কি তোঁয়াত্তুন চাইরগান জিনিসর ব্যাপারে সুয়াল গরা পর্যন্ত তোঁয়ার এক কদম মাইত্তো ন দিবো। عن عمره فيما أفناه। এক নম্বর মধ্যে তোঁয়ারে এক্কান হায়াত দিলাম, বয়স দিলাম, 60 বছর, 70 বছর, তুঁই সময়য়ানরে হডে ফাডাইলা? আঁর দিক্কা মানুষ প্রধানমন্ত্রী গরের কি ন গরের? ন গরের? আঁর দিক্কা 60-70 বছর যে মানুষ, আঁর দিক্কা মানুষ বড় বুজুর্গ আছে কি নাই? আঁর দিক্কা মানুষ বড় লিডার আছে কি নাই? আছে। আল্লাহ রব্বুল আলামিন প্রত্যেক জনরে সালাহিয়ত ইয়ান দি রাইক্কে। হদ্দে হুজুর, ইন আঁরা ন ফারির দে কি দে? ন, তোঁয়ার ভিতরে আছে, তুঁই বই দেইক্কো দে। তুঁই বই দেইক্কো দে। আঁই 2 মাস আগে আঁত্তু এক্কান সালাহিয়ত ন আছিল, আঁই 2 মাস ঢাহা যাইয়েরে আঁত্তু আরেক্কান সালাহিয়ত অইয়ে দে। তো বুঝি ফাইজ্জি দে, টাইম ইয়ানরে আঁই এতে যাইতাম বুলি অত ফুরাই যাইতো। ন যাইতো? টাইম ফুরাই যাইতো গই। টাইম ফুরাই যাইতো গই। তো এন্দিক্কা এক্কান সময়য়ানরে আঁরা কদর ন গরনর হারনে আঁর ফোয়া আজিয়া বেকার বনি যার গই। দুয়ান জিনিস হামাকা মনত রাখিবান। এক নম্বরর মধ্যে ফোয়াল্লা প্রতিদিন ন ফাইল্লে তুঁই 50 টিঁয়া, 10 টিঁয়া, 100 টিঁয়া জমা গরো। হনে হইয়ে দে টিঁয়া জমা ন গরিবল্লা? كاد الفقر أن يكون كفرا. كاد الفقر أن يكون كفرا. তুই টিঁয়াল্লা বুলি ফোয়া ফন্না ফরাই ন ফারর। আছে কি নাই সময়? মনে হদ্দে ফোয়া ইবারে দামি ফন্না ফরাইবল্লা, কিন্তু টিঁয়াল্লা ন ফারর। আঁই নিজে উধার লই গিয়ি দে টিঁয়া, 30,000 টিঁয়া। আইজো সাক্ষী আছে। ও শাহেদ তো কি অয়? শাহেদত্তুন তো 10,000 লই আঁই। আইজো ফুঁজি ন ফারে টিঁয়া। হতা বুইজ্জ না দিয়া? নিজর অভিজ্ঞতাত্তু হইদ্দে। নিজর অভিজ্ঞতাত্তু হইদ্দে। আলহামদুলিল্লাহ, গৌরব গরি হইদ্দে ন। ওই আঁর হাফেজ নুর মুস্তফা, আঁরা একই মাদ্রাসাত ফইজ্জি। তইলে মেহনত, সময় হন্দিলা দামি, অনে ফন্নাত লাগাইলে হই ফারিবেন। আঁর হায়াত ফুরাই গিয়ে। আঁর হায়াত 60 বছর, 40 বছর গিয়ে। আঁর ফিকির গরিম তহন এবাদত কেনগরি গরিম। এহন ফন্না ফরিবার সময় নাই, হিসাবে আইলে হনো সম্পর্ক নাই। হতা বুইজ্জি না? যারা 60 বছর, 70 বছর অই গিয়ে, তারা হতা হইদ্দে। তইলে আঁর তো সময় আছে যে এবাদত লাগান ফরিবো। সময় আছে যে এবাদত লাগান ফরিবো। সময় এবাদত ন লাগাই দিলে একদিন আজিয়া গরিম, হালিয়া গরিম, এন গইত্তে গইত্তে হঠাৎ মধ্যে অনে এন এক্কান অসুখ অইবো, যে সময় মধ্যে অনে তওবা গরিবল্লাই সুযোগ ন ফাইবেন। অনে তওবা গরিবল্লাই সুযোগ ন ফাইবেন। সময় হদে এন্ডিক্কা এক্কান জিনিস, এতল্লা রব্বুল আলামিন ওয়াল আসরি, সময়র কসম হাইয়ে দে। সময়র কসম হাইয়ে দে রব্বুল আলামিন। এ ফোয়াইবাল্লা অনে ফতিদিন 50 টিঁয়া, 100 টিঁয়া জমা গরন, ন ফারিবান? অনে ফতিদিন 10 কিলি ফান ন হন? ফতিদিন 10 কিলি ফান ন হন? 10 কিলি ন হাইন, 3 কিলি হন। বাতে বাতে হন। আঁই ফান হাইতাম 2 মাস আগে। হতা বুইজ্জ না? এহন ফান ন হাই। এইন অইলাম আদতর গোলাম। আদতর গোলাম। কসম বিল্লাহ আদতর গোলাম। আদতর গোলাম। তুঁই ফান ন হাই ন ফারো? ফারে। কিন্তু কেন কেন আইয়া, ওই মাহুলে মানুষে বেশি নষ্ট অই যাগই। এডে যে তুমার বেগ্গিনে ফান হা, আঁত্তু ফান ফরান খুঁজি। হতা বুইজ্জ না? দে, আঁই অনরা ফান নাজায়েজ হইদ্দে ন। ইল্লা হাদা তাদা হাইলে মকরুর ইক্কে যাগই। হাদা ছাড়া এমনে হাইলে নাজায়েজ নয়। তবে এক্কান যে এসরাফর, যিয়ান গরা ন ফইত্তো এসরাফর, ইয়ানল্লা অনল্লা ধরা অইবো। 10 কিলো হন দে, ফান যারা হায় তারা হয়তো 10 কিলোত্তু আরো বেশি হায়। আঁই হই ফারি, লাগাতার হাত থাকে দোয়া। তইলে 10 কিলো হন দে এডে, অনে যদি 3 কিলো হাইয়রে আর 7 কিলো ন হাইতান, হ টিঁয়া বাঁচিতো? 35 টিঁয়া ন বাঁচিতো? দে দিনে 50 টিঁয়া বাঁচন। দিনে 50 টিঁয়া ধর বাঁচাইলে 10 বছরর মাঝে ফোয়াইবা 10 বছর বাদে না বাইরে ফন্না ফইত্তো যাই ফারিবো। ফোয়াইবা 15 বছর বাদে না বাইরে ফন্না ফইত্তো যাই ফারিবো। 15 বছর মানে হ টিঁয়া আইবো হিসাব গরন। হদ্দে হুজুর, ইন এন গরি কিল্লা হবানি, ইন আঁরাত্তু এ দুন গইত্তো মনে নাকি? এ দুন গইত্তো মনে হইলে রে অনরে ধরিবো দে রব্বুল আলামিন। এ দুন গরন, ফোয়াইবা অনর কলাত ধরিবো। ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. রব্বুল আলামিন, আঁর মা বাফে চাইতো বুলি বেশি বেশি ন হাইয়রে, হম হম হাইয়রে, এক্কানা এক্কানা জমা গরিয়রে আঁরে ফন্না ফরিবল্লা বুলি সুযোগ দি ফাইত্তো। আজিয়া রব্বুল আলামিন অনর হাছে অভিযোগ গরদ্দে, রব্বুল আলামিন, আঁত্তু টিঁয়া ন আছিল, এতল্লা দূরে ফরাই ন ফারি, বালা ফন্না ফরাই ন ফারি। রব্বুল আলামিন, আঁই কমজোর আছিলাম। রব্বুল আলামিন যহন কদমে কদমে তুঁই বেতাল গইজ্জো দুন দেহাই দিবো। ও রব্বুল আলামিন, ইউন তো বেগ্গিন সহি সহি, আঁই ভুল গইজ্জি, রব্বুল আলামিন আজিয়া আঁরে মাফ গরি দঅ। আর এডে মাফ চাইলে চলিবো? দুনিয়াত মাফ চাআ ফরিবো। আঁই হতা হইদ্দিন সহি কি নয়? অভিজ্ঞতাত্তু হইদ্দে, 50 টিঁয়া ধর জমা গরো, ফোয়াইবা দেখিবান দে অনে, যিন টিঁয়া লাগের ইন লই ফন্না ফরাইলে, ফোয়াইবা দামি বনিবো। তে মাদ্রাসা হইদ্দে ইয়ানর মাঝে মাসে 6500 টিঁয়া লঅ। উগ্গুয়া ফোয়াত্তু। উগ্গুয়া ফোয়াত্তু হ হাজার? 6500 টিঁয়া। ফোয়াইবা শেষে আরবির মাঝে ফয়লা বছর ফরদে ফোয়াইবা। আঁই হইদ্দে تتكلم باللغة العربية؟ تستطيع أن تتكلم باللغة العربية؟ نعم، أتكلم دائما، يوما ليلا ونهارا. গুরা গুরা ফোয়াইন আল্লাহ আরবি হতা হদ্দে। আঁই তাজ্জুব। অথচ আঁরা তো মৌলভী ফরাইর ফোয়াইনরে। কেনগরি ফারো? হদ্দে এডে আরবি হতা ছাড়া কিচ্ছু ন চলে। আঁই গেলাম দে আসলে উগ্গুয়া 2 মাস ইংলিশ কোর্সর মাঝে। এলম হদিন দরহার। জমানা, জমানা, ফত্যেক জমানার মাঝে নবী অক্কল ফাঠাইয়ে দে ইতিহাস তো। যে জমানার মাঝে যিয়ান বেশি মশহুর, সে অনুযায়ী নবী ফাঠাইয়ে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মাঝে আরবির বেশি সাহিত্যিকতা আছিল, বেশি আরবি লই খেলাধুলা আছিল। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বেশি আরবি জানোয়া বানাইয়েরে ফাঠাইয়ে। হযরত জকরিয়া আলাইহিস সালাম গালেব গুমান মিস্ত্রি বানাই ফাঠাইয়ে। কিয়ল্লা? এ যুগর মাঝে মিস্ত্রি হাজ বেশি জানতো দে এতল্লা বুলি। তো যে যুগর মাঝে যিয়ানর পারদর্শিকতা বেশি আছিল, যিয়ান লই বেশি এলম আছিল, সে এলম লইয়েরে নবী অক্কল ফাঠাইয়ে। এ যুগর মাঝে কি এলম লই ফাঠা ফইত্তো অনরা হন চাই? বেশি বেশি চালু কি এহন? ইংলিশ নয়? ইংলিশ তো? এহন এন ন হয়ন। হদ্দে হুজুর, ইংলিশ ইন খ্রিস্টানর ফন্না, ইন আঁরাত্তু কেলা ফরা ফরেদ্দে। জমানা ইবা নাই। আঁরাও বুজুর্গর টাইপ ধইত্তো চাই, এক্কা এক্কা ছবির টাইপ ধইত্তো চাই। কিন্তু টিঁয়া হরচ গরিয়েরে সময় ইবা হারাই আইস্যি। কেলা হই ফারনে? জমানায় তকাজা গরেদ্দে, বিশেষ গরি ইউথ যারা আছে, ইতারা অনে ইংলিশ ন জানলে অনর হতা ন ফুনিবো। ইতারার দাওয়াত ফোঁছান আঁরার দায়িত্ব কি না? দায়িত্ব না? আঁর হতা হয়তো অনরা এক্কানা ন বুঝিলে ন বুঝিত ফারন, সময় সময় বাংলা শব্দ বাইরে যাগই। আফুনি আনাল্লা বুলি সময় এক্কা বেশি হারানোর হারনে এন্দিলা অই গিয়ে দে। আঁই অদে হাকিকি তো হড়ে আরে অনরা জানন। তই ইয়ান বুঝাইতে চাইদ্দে, অনর ফোয়া ইবারে দামি বানাইতো মনে হইলে, অনত্তু এক নম্বর মা টিঁয়া জমা গরন ফরিবো। তো ইতারা ফারের কিয়া, 6500 টিঁয়া ধরে দেদ্দে মাসে। হদ্দে হুজুর, এই দুনি আঁরা দি ফাইজ্জুম নি? দি ফারিবান, চেষ্টা গরো নি হয়তো লই। ন ফারিবান? চেষ্টা গইল্লে অবশ্যই ফারিবান। ফোয়া ইবারে দামি বানাই ফারিবান অনে। হইয়ে দে কি, 2 নম্বর মা অনত্তু উগ্গা মুর্শেদ ঠিক গরা ফরিবো। যারা অভিজ্ঞতা রাখে, যারা জ্ঞান রাখে, এলম রাখে, বিভিন্ন ধরনের এলমর সম্পর্কে, ইতে কেনগরি সফল, কামিয়াব অইয়ে, উগ্গা মানুষ কামিয়াব অইয়ে দে, আজিয়া হুজুর তারারে দেখন দে। ইনে এত কুর্দা গাত দি বিল্লা জন্য কি? বহু হষ্ট গরি গাত দিয়ে দে। কসম বিল্লাহি তাআলা, আঁই 2 মাস যে মাদ্রাসাত যাইয়েরে হারাই আইস্যি, ওস্তাদগিরি গইজ্জি, খুসুসি হানা হাইয়্যি, বিয়া গইজ্জি, আরাম গইজ্জি, হঅর ধুই দিয়ে, নিজর হঅর নিজে ধুই, নিজর হানা নিজে হাই, ডাইল হাইতে হাইতে আঁত্তু এডে ঘা অই গিয়ে গই ফেডর মানে। 2 মাস গ্যাস্ট্রিক গরে দে, 1 নম্বর গ্যাস্ট্রিক ওষুধ যিবা আছে, ইবা হাই আইজ্জো হাওয়া ফরের। ফিত্তা ফাটি যাইতো মাঝে মাঝে, বরদাস্ত গরি ন ফাইজ্জুম, মালা যাইম, মালা নিরা লাগিতো। যারা কামিয়াব অইয়ে, ইতারার ফিছে হাজারো ব্যর্থতা, হাজারো নাকামি আছে। হাজারো নাকামি অনর ফরে, আরো চেষ্টা গরনর ফরে আবার কামিয়াব অইয়ে দে। ফত্যেকজন হই ফারিবা নে? যারা কামিয়াব অইয়ে, ইতে ইয়ার আগে 100 বার কি অইয়ে? নাকাম অইয়ে, 100 বার ফেল গিয়ে, ইতে হাল ন ছাড়ে। Never give up. ইতে তাই হনত্তু কি ন গরিয়ুম, হাল ন ছাড়িম, হামাক্কা ধরিয়ুম। ফরবর্তীতে কামিয়াব অই গিয়ে। হেফজহানাত্তু আঁরারে এহন মাইনষে মানে ভালা হাফেজ সাহেব মনে গরে। অনে? হতার বাত তো হইদ্দে। কিন্তু আঁই তো হেফজহানাত্তু দায়ী। আঁই হেফজহানাত্তু দায়ী, হাফেজ সাবর ফিরাই হাই। এন্দিলা বিরক্ত অই গিয়ে দে। কসম বিল্লাহ, হনো মিছা হতা নয়। যদি 100 টিঁয়া ফার হইলে বর্মা, 100 টিঁয়া, বুঝ ন আইস্যিল, হেফজহানাত ফরি দিয়া, কুমোরহালিত্তু ঘরত গিয়ে গই চুর গরিয়েরে, 20 ফারা ফরি দে বছর। হেফজহানাত্তু ফোয়াইন বেশি দাগই। যাইয়েরে ঘরর মা চাইদ্দে ঠাঁই নাই, মাম্মায়ে দুঁরার, বাবায়ে দুঁরার। কেন মা ওরা? আগাগুরা 100 টিঁয়া তোয়ার, কিয়ল্লা 20র বোতল তোয়াই দি, আঁত্তু আইজো মনত আছে। আঁই যদি 100 টিঁয়া ফাই হইলে আঁই এতদিন মেডি অই যাইতুম। ফরবর্তী চাইদ্দে বড় ভাই ফিছত্তু আইয়ের আঁরে ধরি লই গিয়ে গই। আবার আঁর হতা ন, বড় ভাই দায়ী হদ্দে দে। ইতিহাস আর ইতিহাস তে হঅ আর কি। ইয়ান বুঝাই চাইদ্দে, এক সফলতার ফিছে, এক কামিয়াবির ফিছে হাজারো নাকামি আছে। আর হাফেজ নূর মুস্তফা ভাইর হতা ফুসার লই চাইয়ো, ইবা হবো দায়, আঁরার ফারার ফোয়া। ইয়ান বুঝাই চাইদ্দে অনরারে। এক সফলতার ফিছে হাজার কি আছে? নাকামি আছে। এক কামিয়াবির ফিছে, মানুষ তো কামিয়াব অইয়ে, আজিয়া মাস্টরগিরি গরের, আজিয়া আলমগিরি গরের, ইতার ফিছে হাজার কি আছে? নাকামি আছে। হাজারো ব্যর্থতা আছে, হাজারো হষ্টর গল্প আছে, কিন্তু গল্প ইন মাইনষে বয়ান ন গরে, কামিয়াবি অই গেলে ফরা যাগই। মেরে মোহতরম বুজুর্গ আর দোস্ত, আঁই অনরারে হতা বুঝাইবল্লা বুলি চাইলাম দে। আঁই উগ্গুয়া ছোড মানুষ, রব্বুল আলামিন কোরআনে পাকর মধ্যে উগ্গুয়া সূরা নাজিল গইজ্জে, ছোড সূরা। والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر। কোরআনর তর্জমা ফরাই আঁই, কিন্তু আঁই এই সূরার তর্জমা আঁই ন বুঝি। হাকিকত হইতে চাইলে আঁই ফরাই, যেদ্দুর বুঝা ফরে এদ্দুর ন বুঝি। এই 2 মাস তো ফরে গরনর ফরে সময় যখন দিলে মূল্যবান, এই আয়াতত্তু আঁই সুন্দর গরি বুঝি ফাইজ্জি, আলহামদুলিল্লাহ। এন্ডিক্কা সময়ত আঁই দনত্তু 60-70 বছর, 40 বছর গুজরি গিয়ে গই, আফসোসর হতা। রব্বুল আলামিন ফত্যেক সেকেন্ডে সেকেন্ডে আঁই অদ্দে অনত্তু জোয়াব চাইবো। لا تزول قدما عبد حتى، لا تزول قدما عبد يوم القيامة حتى يسأل عن أربع. রব্বুল আলামিন এক কদম মুয়া মিক্কা মাইত্তো ন দিবো, ফিছে মাইত্তো ন দিবো। ইহা তক কে তোঁয়াত্তুন চাইরগান সোয়ালর জোয়াব ন দঅন ফইজ্জন্ত। হওয়ান সোয়ালর জোয়াব দেওয়া ফরিবো বলে? চাইরগান। এক নম্বরর মইধ্যে عن عمره فيما أفناه। তোঁয়ারে এক্কান আঁই 60 বছর, 70 বছর হায়াত দিলাম, 60 বছর, 70 বছর হায়াত ইয়ান তুঁই হডে হাডাইলা? জোয়াব দি ফারিয়ো? বেগ্গুন نگذشت بر ما ساعت، با حضور دل نکردم طاعت، بردر آمد بندهٔ بگریخته، آبروی خود به عصیان ریخته। রব্বুল আলামিন, হাজারো দিন গুজরি গিয়ে গই, রব্বুল আলামিন, মাসকে মাস গুজরি গিয়ে গই, একদিনও তো চোখর ফানি জারি গরি রব্বুল আলামিন অনর হাছে হাজির অই ন ফারি। দিল মন ন চাদ্দে। কেল্লা? এক্কান গুনার মাঝে আছে, দায়িমি গুনা, সবসময় গুনা গরে, অথবা মোবাইল চার, খারাপ জিনিস চার, অথবা বিভিন্ন দায়িমি গুনা আছে, সবসময় গরে দে গুনা। তে মনে হদ্দে তওবা গইল্লে, আঁই তো তওবা মানে কি? সমস্ত গুনাত্তু তওবা গরি ফেলন, আর ন গরিম হই। আত তুইল্লে মত্ত মনত ফরেদ্দে গুনা এক্কান তো হামাক্কা গরা ফরে, অহন আর কেনগরি তওবা গরি, এত্তার রাখো, ফরে তওবা গরিম। এন্দিলা দিলত আয় কি ন আয়? আয় দে নয়। নমাজ তো আবার ন ফরিয়ুম দে, আঁত্তু মনে ন হর লাগাতার নমাজ আবার তো ন ফরিয়ুম। তে অহন তওবা গরি কি লাভ? ফরে গরিয়ুম দিরি। এন্দিলা গরে কি ন গরে? এই সময়র হারনে মানুষ নুকসান অইয়ে কি ন? এক কুফার আলেম, বড় আলেম। ইবা বড় আলেম আছিল। আকাবির অক্কলে কিতাবর মাঝে লেইক্কে, বড় আলেম আছিল, বড় আবেদ আছিল, বেশি এবাদত গইত্তো। কিন্তু ইবার এক্কান খারাপ অভ্যাস আছিল দে, হনো গুনা অইলে তরাতরি তওবা ন গইত্তো। কিতাবর মাঝে লেইক্কে দে, হনো গুনা অইলে তরাতরি কি ন গইত্তো? তওবা ন গইত্তো। একদিন যাইতে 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 এমন পর্যায়ে ফোঁছি গিয়ে দে, শেষ পর্যন্ত এন এক্কান অসুখ অইয়ে, ইবাত্তু আর তওবা গরিবল্লা বলে সুযোগ ন, শেষ পর্যন্ত শয়তানর সইজদা গরি দুনিয়াত্তু যা ফইজ্জে। জোরে হন, নাউজুবিল্লাহ। বানাই হতা ন, কিতাবর হতা হইদ্দি। কিয়ল্লা? সময় তোঁয়ারে টাইম ন দিবো। সময় তোঁয়ারে কি ন দিবো? টাইম ন দিবো। لا تزول قدما عبد يوم القيامة حتى يسأل عن عمره، حتى يسأل عن أربع، عن عمره فيما أفناه। রব্বুল আলামিন তোঁয়ারে 60-70 বছর হায়াত দিয়ে দে ইয়ান হডে ফানা গইজ্জো, হডে ক্ষতি গইজ্জো। রব্বুল আলামিন ইয়ান সম্পর্কে তোঁয়াত্তু সোয়াল গরিবো। وعن شبابه فيما أبلاه। এন্ডিক্কা রব্বুল আলামিন তোঁয়ারে এক্কান 60-70 বছরর ভিতরে উচল নিচ ফোয়ান আছিল, এন্ডিক্কা জমানা দিয়ে কি ন দে? জোয়ান হাল 100 রাহাত, 1000 রাহাত যদি নামাজ ফইল্লে তোঁয়াল্লা বুলি ফোয়ান আছিল, ঠেং ন ছিঁচাইতো। কিন্তু বুড়া হালে যত্তর মাঝে আল্লাহু আকবর হইয়ন, তরাতরি কিয়ল্লা সিজদার হালত ন আইয়ের। তরা ইমাম সাবে কিয়ল্লা দূর লম্বা ফরর, অথচ ফরদ্দে ألم تر كيف فعل ربك। হয়তো আধা মিনিট ফরে শেষ গরি দিবো, কিন্তু আইজো শুরু ন গরে হদে সইজদার হালত কিয়া ন আইয়ের? এন্ডিক্কা এক্কান মনর মধ্যে কল্পনা আইয়ে কি ন আইয়ে? রব্বুল আলামিন এই সময় ইয়ান ন আইতে অনরে এক্কান জোয়ানি দিয়ে দে, জোয়ানি ইয়ানর সম্পর্কে সোয়াল গরিবো। এই জোয়ানি ইয়ান হডে হারাইয়ো? জোয়াব দি ফারিয়ো? হন্ডিক্কা নিজর নিজর এক্কানা গরি ফিকির গরি চাই। আঁই যে সময় ইয়ান হডে হারাই, হন্ডিক্কা বেকার বেকার সময় হারাই। আল্লাহু আকবার। মানে হন্ডিক্কা আফসোস, হন্ডিক্কা আফসোসর বিষয়, সময় হদিয়ান হন্দিল্লা দামি আঁই অনরারে বুঝাই ন ফারিদ্দি হয়তো। এই 2 মাস ইয়ান আঁই কোর্স গরনর ফর আঁর দিলর মাঝে আইস্যে, হায় আফসোস। ঘরর মাঝে ফরিবার যেত্তত গিয়ে গই, বিয়া শাদি গিয়ে গই, এন্তি টান দের, ঘরর মাঝে টান দের, চারিমিক্কা টান দের, বেগ্গিনে আঁরে শেকায়েত গরে, বুড়া হালে কি ফান্না ফরদ্দে, আসরত ধান ফোয়াদ্দে হনো লাভ আছে নে? আর হদ্দে আসরত ধান ফোয়াদ্দে হনো লাভ আছে নে? কিন্তু আঁই তো জানি সময় হদিয়ান হন্দিল্লা দামি। তইলে আর এন কিনা শুধু 3 মাস তুয়াইলাম দে, 3 মাস আঁই মানে খালি খুঁজি ন ফাই। ন ফারিদ্দি, নইলে টিয়া লই বেতা, নইলে সময় আঁরে সময় ন দের। হতা বুইজ্জন নে দিয়া? এন্ডিক্কা এক্কান সময়র গুরুত্বতা আছে, দামি। এতে রব্বুল আলামিন কসম হয়, by time, surely mankind is in loss. রব্বুল আলামিন সময় লইয়েরে কি গইজ্জে? কসম হয়। যদি এই আমল ইন আঁর ভিতরে চাইরগান জিনিস ন থাকে দইলে, 1 নম্বরর মাঝে ইমান, 2 নম্বরর মাঝে আমালে সালেহা, নেক আমল, 3 নম্বরর মাঝে আর জনরে যদি দাওয়াত ন দিতে অইলে, তুঁই যেত্তর বুজুর্গ অইবো, তুঁই যেত্তর আলেম অইবো, তোঁয়ার ভিতরে আর জনরে দাওয়াত দিয়া ইয়ান ফাজা ফরিবো, নাজাতর ওসিলা বনিবল্লা। আর জনর নিজেও সবর গরা ফরিবো, নিজত্তু কি গরা ফরিবো? সবর গরা ফরিবো। হষ্ট আইলে আর জনরে ইয়ান কি গরি দিয়া ফরিবো? দাওয়াত দিয়া ফরিবো, সবর গরিবল্লা। বহু সময় বিভিন্ন ধরনর, অনে দাওয়াতর হাজত গিয়ন, অনে তিন্নি হাজ গরি ন ফারন, হয়তো অনে বেশি লাভ গরি ফাইত্তান ন, তো কি হমি গিয়ে গই। ইয়ান হষ্টর জিনিস কি নয়? হষ্টর জিনিস নয়? দিনভর অনে আরাম গরন অথবা হনো হাজত আছন, আসরত এক্কেনা গরি কি নাম বুলি হয়তো গোস্ত যা ফরের। ইয়ান যাইলে অনত্তু ক্ষতি অর সামান্য গরি। তইলে ইয়ান হষ্টর হাজ কি না? অনত্তু সবর গরন ফরিবো। এ চারগান জিনিস যতক্ষণ পর্যন্ত ন আইয়ে অনর ভিতরে, অনে খাসারার মাঝে আছন, রব্বুল আলামিন কসম হাই হদ্দে। আরো কেনগরি বিশ্বাস দিতাম? আঁই তো অনর কসম যদি বিশ্বাস গরি ফাইতে অইলে, রব্বুল আলামিনর কসম আঁরা কেল্লা বিশ্বাস ন গরি? 2 নম্বর মানে কি সম্পর্ক সওয়াল গরিবো? 1 নম্বর মা উমর, 2 নম্বর মা আবার উমরর ভিতরে হাজ গরি কি সম্পর্ক? জওয়ানি, জওয়ানি। অনর কেন জওয়ানি দি, জওয়ানি আন হড়া হড়া। রব্বুল আলামিন 3 নম্বর মাঝে সওয়াল গরিবো, وعن ماله من أين اكتسبه وفيما أنفقه। রব্বুল আলামিন 3 নম্বর মধ্যে আয়াত অনরে সওয়াল গরিবো দে মালর সম্পর্কে। তুঁই তো মাল হামাইলা, মাল হামাইলা, ঠিক হামাইলা। যদি হারাম হাজত্তু হামাইয়ো দে অইলে, হনো জোয়াব দঅনর রাস্তা ন থাইবো। রব্বুল আলামিন সওয়াল গরিবো, মাল ইন হত্তু হামাইলা? সয়া হড় দররা, মাল ইন হত্তু হামাইলা? কি হালালি তরিকাল হামাইলা, নাকি হারামি তরিকাল হামাইলা? وفيما أنفقه। বহু মানুষ অক্কলে টিঁয়া আছে হালালি তরিকাল হামার ঠিক আছে, কিন্তু টিঁয়া ইন খরচ গরদ্দে হারামি তরিকাল অয়। সেতল্লা রব্বুল আলামিন কেনগরি হামাইয়ো আর হড়ে খরচ গইজ্জো, ইয়ান সওয়াল গরিবো। জোয়াব দিবার রাস্তা আছে? বহু হাজর মধ্যে ন লাগেদ্দে এডে আঁত্তু টিঁয়া খরচ গরি। গরি কি ন গরি? গরি। এতল্লা হদ্দে ইসরাফত্তু বাঁচিয়রে কিছু কিছু টিঁয়া জমা গরো, এন উগ্গা ফোয়া তুলো, যে ফোয়ায়ে তোঁয়াল্লা আজীবন দোয়া গরত থাকে। হাদিস শরীফ মাঝে আছে কি নাই? মানুষর কবরর মাঝে কিছু ন ফঁছিবো, দুনিয়ার মাঝে যা গইজ্জে তা থাই যাইবো গই, বেগ্গিনি ফেলাই আই যাইবো গই। কিন্তু তিন্নান জিনিসর ভিতরে এক্কান, ওয়ালাদে সালেহ, উগ্গা নেককার ফোয়া যদি ফেলাই গিয়ে দে অইলে, ইবা তোঁয়াল্লা বুলি আজীবন দোয়া গরত থাইবো, তোঁয়ার কবরর মাঝে ফঁছাত থাকিবো। জোরে হন আলহামদুলিল্লাহ। এন্ডিক্কা উগ্গা ফোয়া দরহার কি না? ফোয়াইন আল্লাহ বেগ্গিনরে ন দে। তে ফোয়াইন অইয়রে হদে যেন্দিলা গরি উগ্গা ফরত দঅন ফান না। হয় ফেলাই দে। এন্দিলা নাউজুবিল্লাহ মাইন ন গইজ্জো। গরু সরুত্তি অর কি ন অর? অদ্দো নে। তে ইতারাত্তু ডঁর ন অর। ইতারা সইন আঁরার ইনত্তু আরো মোটা মোটা। মাঝে মধ্যে কুঁইশ ইন দেখিলে এত তাজ্জুব লাগে। রব্বুল আলামিন হদু এদুন কুঁইশ, 10 কুঁইশ একসাথে বিয়াই। কুঁইশ কিনে বলি বলি। সয়া। হাসপাতাল লই যানা ফরে, হনে মিক্কা লই যানা ফরে। ফিকির গরি চাইলে কুদরতে কুদরত। আঁই উদ্দনে ফোয়াইন বিয়াই দে, এ ফোয়াইন বিয়াই দে কি ইতারাল্লা আঁরাল্লা এক্কু রইলা নাকি? রব্বুল আলামিন, ولقد كرمنا بني آدم, এমন যে রব্বুল আলামিন ইনসান জাতিরে সম্মান দিয়রে দুনিয়ার মাঝে ফাটাইয়ে দে রব্বুল আলামিনে। এমন কি মসলা আছে দে আঁই দনে নাভির তলর কেশ ফরিষ্কার গরি কি ন গরি? ফটিয়ার মধ্যে আলাদা ভাবে দুইয়ান ফাট আছে, যারা ফটিয়া ফইজ্জি তারা হই ফারে, আলহামদুলিল্লাহ, আঁইও ফইজ্জি। ফটিয়ার মধ্যে নিচে অইলে বাথরুম, ওরে শুধু অইলে বাথরুম ছাড়া কি নিজর জরুরিয়াত অক্কল, নিজর কেশ অক্কল আঁছিবল্লা বুলি হালি জাগা আছে। কেলা জানন নে? মসলা আছে দে, এন্ডিক্কা জেরে নাফ আঁছিবল্লা বুলি বাথরুমর মাঝে আঁছন মকরুহে তাহরিমি। মসলা জানা রাইক্কো। বাথরুমত আঁছন নাকি মকরুহে তাহরিমি। হদে হুজুর, আঁরাত্তু হালি জাগা নাই, কেন অইবো? এন্ডিক্কা জরুরত যদি হনো হালি জাগা ন ফদ্দে অইলে ফারিবা। কিন্তু ফটিয়ার মাঝে জাগা আছে দে তল্লা বুলি শুধু এত বড় বাথরুম, 20-50 বাথরুম নিচে, ওরে 20-50 কি শুধু হালি জাগা। এন্ডিক্কা আলাদা আলাদা ঘর বানি রাইক্কে। মসলা বলতে তো হনো শরম মানে ফরে। হতা বুঝিন, إن الله لا يستحيي أن يضرب। আল্লাহ পাক রব্বুল আলামিন মেসাল দিতে হনো ন শরমায়। কোরআনর মাঝে হই দিয়ে। মসলা জানা ফরিবো। আঁই তো অনেক সুযোগ পাই দিলে, রুমত পাই অথবা অন্য জাগার মাঝে হালি জাগা পাই দিলে, বাথরুমত ন গরি এডে গরা ফরিবো। মসলা অইলে। হতা বুঝিন না? তে এন্ডিক্কা অনল্লা বুলি এই সময়য়ান নিজে যেত্তর মাঝে বরবাদ দে ফেলাই, নিজর সময় তো বরবাদ গিয়ে গই, আর আফসোস গরি, আল্লাহ তহন আল্লাহর হাছে ইস্তেগফার গরি, সময় যিয়ান আছে, ইয়ানর মধ্যে আঁই ভালা হাজ গরিবল্লা বুলি ফিকির গরিম। এক্কান জিনিস অইলদে অনর ফুয়া যিবা আছে, ইবাল্লা বুলি অনে ফিকির গরো। দামি বনিবো ইবা, হামাক্কা দামি বনিবো ইনশাআল্লাহ। তইলে অনত্তু 1 নম্বর মধ্যে উগ্গা মুর্শেদ ধরা ফরিবো, 2 নম্বরর মধ্যে কি জমা গরা ফরিবো? টিয়া জমা গরা ফরিবো। অনরা হাদিস শরীফর তফসির كاد الفقر أن يكون كفرا। এই হাদিস ইবারে মারিফুল কুরআন মা তফসির গইজ্জে। বর্তমান যুগর আলেমত্তুন টিয়া রাখন জরুরি। কেল্লা মানুষ অক্কলে যহন টিয়া ন ফা, মানুষ অক্কলত্তু যহন মাল দৌলত ন থাকে, মানুষ ইবা কুফরি এখতিয়ার গরে, কুফরি হাজ গরে। আঁরার চক্করর মেসাল নাই, হাজার হাজার মানুষ এহন খ্রিস্টান অই যারগই, শত শত মানুষ। কেল্লা ভালা হাই ফারের, ভালা গরি ফারের, চোগে দেখের দে এতল্লা। এতল্লা হদ্দে ফকরানা, ফকিরি জিন্দেগি, গরিবানা জিন্দেগি আনে তোঁয়ারে কুফরি ফইজ্জন্ত ফোঁছাই দিবো, জোরে হন নাউজুবিল্লাহ। 3 নম্বর মধ্যে তোঁয়ার মাল হামাইয়ো দুন, কেনগরি হামাইয়ো, হালাল তরিকালে হামাইয়ো নে, এন্নিক্কা হন জাগার মাঝে হরচ গইজ্জো, উনর সম্পর্কে সুয়াল গরিবো রব্বুল আলামিন। 4 নম্বর মধ্যে সুয়াল গরিবো দে, وعن علمه ماذا عمل فيما علم। তুঁই যুন জাইন্নো, তোঁয়ার এলমর সম্পর্কে তোঁয়ারে সুয়াল গরিবো। তুঁই এক্কান মসলা জাইন্নো দিরি, তুঁই নমাজ কেনগরি ফরা ফরে ইয়ান জাইন্নো, তুঁই আল্লাহর হাছে শেকায়েত গরি ন ফারিবা। রব্বুল আলামিন, আঁই তো আলেম নয়, আঁই কিছু ন জানি, রব্বুল আলামিন, আঁই অনরে কেনগরি হইতাম? রব্বুল আলামিন, আঁই তো কিছু ন জানি, আঁই এতল্লা বুলি অনরে জুয়াব দি ন ফারির। না, না, আলেম অক্কলে বিভিন্ন মসলা হর, অনে মক্তবত থাইতে নমাজ কেনগরি ফরিবো ইন জানি লইয়ন। তইলে এই এক্কান এলমর সম্পর্কে তুঁই যে এলম জানিলা, এলম ইয়ানর সম্পর্কে তুঁই আমল গইজ্জো কি ন গরো সুয়াল গরিবো। তইলে আল্লাহর হাছে আর উজর পেশ গরিবার হনো জিনিস আছে? নমাজ কেনগরি ফরা ফরিবো ন জানন? জানন দে ন? ইয়ান এক্কান এলম। এক্কান মসলা জানি দে ইয়ান অনল্লা বুলি এলম। অন্য হাদিস শরীফর মধ্যে ফরমার, اغتنم خمسا قبل خمس، شبابك قبل هرمك، وصحتك قبل سقمك، وفراغك قبل شغلك، وفراغك قبل شغلك، وغناك قبل فقرك، وحياتك قبل موتك। রব্বুল আলামিন আয়াত অনরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে ফাঁচসান জিনিসর মূল্য দাম দিবল্লা বুলি হর। 1 নম্বর মধ্যে شبابك قبل هرمك। রব্বুল আলামিন তোঁয়ারে এক্কান জওয়ানি দিয়ে, জওয়ানি ইয়ানরে তুঁই হদে দাম দঅ, দাম দঅ, اغتنم, দাম দঅ। তোঁয়ার বুড়াফুনি যিয়ান আছে ইয়ান আইবার আগে আগে ইয়ানরে দাম দঅ। কেল্লা জওয়ান হালে যিন গরি ফারে, বুড়া হালে গরি ফারে নে? ন ফারে। সেতল্লা এহন বর্তমান যুগর মধ্যে বিশেষ গরি টাইম নষ্ট গরেদ্দে, সবচাইতে বেশি টাইম নষ্ট গরেদ্দে জোয়ান ফোয়াইন অক্কলে। সবচাইতে টাইম নষ্ট গরেদ্দে জোয়ান ফোয়াইন অক্কলে। ইয়ান হতি বুলি মনে ন গরের। In fact, wasting time means living in loss. যদি সময় নষ্ট গরন মানে অইলদে, অনে إن الإنسان لفي خسر, অনে হতিগ্রস্ত। হনো সন্দেহ ছাড়া, অনে হডে আছন, হতির মাঝে আছন। অনে হতির মাঝে আছন। তইলে সবচাইতে বেশি টাইম নষ্ট গরে মোবাইল চাই, ফ্রি ফায়ার খেলাই, বিভিন্ন ধরনর গল্প গরি, টাইম নষ্ট গরে কি ন গরে? অথচ টাইমর দাম, টাইমর মূল্য, এন এক্কান সময় আইবো, অনে এক্কান মাস, দুইয়ান মাস চেষ্টা গইল্লেও তো ন ফাইবান। মাসিন ন ফাইবান। شبابك قبل هرمك, তোঁয়ার বুড়াফুনি আইবার আগে আগে, ও জোয়ান ভাইয়াইন অক্কল, বিশেষ গরি তোঁয়ার বুড়াফুনি আইবার আগে আগে যদি দুই রাহাত নমাজ ফইত্তো চন দে অইলে, ফোঁইত্তা উইট্টো চন দে অইলে উডি ন ফারিবান, অসুখ অই যাইবান গই। এন্নিক্কা দুই রাহাত ফাঁচ রাহাত লাগাতার যদি নমাজ ফইত্তো চন দে অইলে ফরি ন ফারিবান, ঠেং ছিছিয়ার, মাথা ছিছিয়ার, ফেট হঁরানি। সেতল্লা জওয়ানি এহনো ফইজ্জন্ত আছে। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ফাঁচসান জিনিস আইবার আগে ফাঁচসান জিনিসরে বেশি দাম দঅ। 1 নম্বর মধ্যে তোঁয়ার বুড়াফুনি আইবার আগে আগে তোঁয়ার জওয়ানিরে তুঁই দাম দঅ। وصحتك قبل سقمك। 2 নম্বর মধ্যে আঁর বয়স অইয়ে ঠিক আছে, কিন্তু রব্বুল আলামিন আঁরে সহি সালামত রাইক্কে, আঁই ফইত্তো চাইলে ফরি ফারি, গইত্তো চাইলে গরি ফারি, এবাদত গরি ফারি। এহনো এবাদত গরনর সময় আছে। আঁর দিক্কা মানুষ অক্কল বিছানার মাঝে শুই আছে, বিছানার মাঝে ঘুম যাই আছে, বিছানার মাঝে ফরি আছে, অসুখ আছে কি নাই? নাই? আছে। তইলে ইতারার দিক্কা রব্বুল আলামিন আঁরে ন বানাইয়েরে, অহন হাঁডি ফারি দে, মাতি ফারি দে, এন্নিক্কা শক্তি দিয়ে কি ন দে? وصحتك قبل سقمك। রব্বুল আলামিন, তোঁয়ারে বিয়ারাম ন দিতে, নেড়ি থাইক্কে দে হাসপাতালর মাঝে রাইক্কে দে ইবার ডিক্কা ন বানাইতে, রব্বুল আলামিনে তোঁয়ারে যে সময় দিয়ে, সময় ইয়ানর তুঁই দাম দঅ। এহনো সময় আছে কি নাই? আছে। وفراغك قبل شغلك। 3 নম্বরর মধ্যে রব্বুল আলামিন আঁরে এক্কান হালি সময় দিয়ে, আঁই তোয়াইতে চাইলে হালি সময় আঁই বাইর গরি ফারি। যদিও ব্যবসা গরি দইলেও 5 মিনিট, 10 মিনিট আঁই নামাজ ফরিবল্লা সময় নিয়ালাই ফারি কি ন ফারি? ন ফারি? الرزق مقسوم، يطلب العبد عجله كما يطلب العبد كما يطلب عجله। রব্বুল আলামিন আঁই তুঁয়ার রিজিক ভাগ গরি দিয়্যে। আঁরা মনে গরি দে, আঁই চেষ্টা গরি দে তল্লা রিজিক কিন্তু আইবার। রব্বুল আলামিন ইয়ান এক্কান দস্তুর, ইয়ান এক্কান নিয়ম রাইক্যে দে শুধু। বন্দায়ে রব্বুল আলামিন ডাইরেক্ট গালর মাঝে হাবাই ন দে। রব্বুল আলামিন চাইলে ফারে কি ন ফারে? বেশক ফারে। কিন্তু রব্বুল আলামিনর এক্কান দস্তুর, নিয়ম অইলদে, তুঁই হাজ গরিবা, হাজর মধ্যে রব্বুল আলামিন তৈয়ার গরি দিবো। দিবো কি ন দিবো? অনরা ফাইক কচুর কে চিন্তা গরি চঅ। ইতাত্তু হনো কুরাক থাকে না? কুরাক ন থাকে, কিন্তু ইবা ইয়াদ হায়াত ন চালার? হায়াত চালার। রব্বুল আলামিন এক এক জিনিসর, এক এক জিনিসর রব্বুল আলামিন জাগা জাগা বিভিন্ন ধরনর দিকে সিস্টেম গরি রাইক্যে। সিস্টেম গরি রাইক্যে। তাইলে আঁই মনে গরি যে দোয়ানর মাঝে যদি আঁই আজিয়া দিনত্তু যদি 1 ঘন্টা নামাজ ফরি দিলে, ধরো 1 ঘন্টা মানে 60 মিনিট, 10 মিনিট, 10 মিনিট, আঁই ফাঁচ ওয়াক্ত, ফাঁচ ওয়াক্ত বলি 10 মিনিট, 10 মিনিট গিয়ে, 50 মিনিট, আর 10 মিনিট আনি আজকার এবাদত গিয়ে, তাইলে 24 ঘন্টাত্তু 1 ঘন্টা দিয়ো দিয়া। মনে গরো দে 1 ঘন্টা ইয়ান যদি আঁই ন যাইতাম, এডে 2000 ফাইতাম, অথবা 5000 লাভ গরি ফাইতাম। এন্দিল্লা কাম কল্পনা আয় কি ন আয়? ইয়ান অইলদে সম্পূর্ণ ভুল। রিজিকর মালিক হন? আল্লাহ। الرزق مقسوم, রব্বুল আলামিন আঁই অনল্লা বলি রিজিক ভাগ গরি দিয়্যে। তবে ইসলামর হাছে গরি রব্বুল আলামিন আঁই অনরে যে দায়িত্ব দিয়্যে ইন গরিয়রে আঁত্তু রিজিক তালাশ গরন ফরিবো। কিয়ল্লা? ইয়ান রব্বুল আলামিনর দস্তুর দে তল্লা বলি, ইয়ান নিয়ম দে তল্লা বলি। রব্বুল আলামিনর নিয়ম দে তল্লা বলি। وفراغك قبل شغلك, তোঁয়ার ব্যস্ততার সময় আইবার আগে আগে, বিয়া গরিবার আগে আগে ফসুর তোঁয়াল্লা বলি হালি সময় আইস্যিল, আইস্যিল কি ন আইস্যিল? বিয়া গরিবার আগে আগে ফসুর লম্বা সময় আইস্যিল, ছোড হালর হতা ন হইর। লম্বা সময় আইস্যিল, চাইতাম বলি আঁই 2 মাস ইনর তবলিগত যাই, আঁই দ্বীন শিক্ষা গরি ফাইতাম, অথবা আঁই এলম দ্বীন হাসিল গরি ফাইতাম, আঁই সময় হারাইয়রে গারও হষ্ট দিয়রে এলম হাসিল গরি ফাইতাম। এন্ডিক্কা আঁই চাইতাম বলি দ্বীন হাসিল গরি ফাইতাম, বিভিন্ন ধরনর এলম হাসিল গরি ফাইতাম। সময় উনর আঁই নষ্ট গরি ফেলাই, সব সময় মোবাইলর মধ্যে হারাই। আজিয়া সময় উন যেত্তর মধ্যে গিয়ে গই, বুড়া হাল আই গিয়ে গই, ফোয়া সোয়া অইয়রে নিজর কি নাম বলি হদে জীবনর বুঝ আইস্যে, হায়াতর কিমতর কি নাম বলি হদে দিলর মধ্যে বুঝ আইস্যে, যেত্তর মধ্যে বুঝি ফাইজ্যি, দুইয়ান সময় যেত্তর মধ্যে বাইর গরিবল্লা আছে আর বাইর ন অয়। অনে, ইয়া এক চিল্লা যাইতে চাইলে এক চিল্লা যাই ফারি নে? হষ্ট অই যাগই, বেশি হষ্ট অই, যারা যায় তারা হই ফারে, বেশি হষ্ট অই যাগই। বহু জিনিস কুরবানি দিয়রে বেত্তু যা ফরে। বহু জিনিস কুরবানি দি যা ফরে। হষ্ট অইলেও ইতে বুঝি ফাইজ্যে দে দামি, এতল্লা এডে গিয়ে। তো অহন নিয়ালাই ন ফারো দে। তলে তোঁয়ার এক্কান জোয়ানি আছে, জোয়ানি আনরে তুঁই কেনগরি তুঁই নষ্ট গরো। وفراغك قبل شغلك, তোঁয়ার ব্যস্ততা যত তত বাড়ি যাইবো গই। তোঁয়ার ব্যস্ততা সব সময় তুঁই ঝামেলাত থাইবা, ঝামেলা ইন আইবার আগে আগে রব্বুল আলামিন তোঁয়ারে এক্কান হালি সময় দিয়ে দে ইয়ানর মধ্যে তুঁই এবাদত গরি লও। এন্নিক্কা হালি সময় বাইর গরিয়রে তুঁই নামাজ ফইত্তে আইয়ো 10 মিনিটল্লা বলি। রব্বুল আলামিন আজিয়া ন আইয়ো তেরি, রব্বুল আলামিন তোঁয়ারে এন এক্কান ব্যস্ততা, এন এক্কান মশগুলিয়তর মাঝে ফেলাই দিবো দে। সামনে যদি তুঁই হাঁদো দলিও, তুঁই টেনশন গরো দলিও, এন্নিক্কা এক্কান 10 মিনিট টাইম বাইর গরি ন ফারিবা। ফারিবা নে? ন ফারিবা। এন্নিক্কা সময় আই যাইবো গই। وغناك قبل فقرك। রব্বুল আলামিন তোঁয়ারে মাল দৌলত দিয়ে, হালাল তরিকায় তুঁই রিজিক তালাশ গইজ্জো, রিজিক বাইর গইজ্জো, তুঁই কি নাম বলি হদে রিজিক হামাইয়ো, টিঁয়া হামাইয়ো। রব্বুল আলামিন বিভিন্ন ধরনর জাগার মধ্যে তোঁয়ারে খরচ গরিবল্লা বলি হইয়্যে, ফকির অক্কলর, ঢাকর ফকির অক্কলর খরচ গরিবল্লা হইয়্যে, দ্বীনর হাজত খরচ গরিবল্লা বলি হইয়্যে, মসজিদর মধ্যে খরচ গরিবল্লা হইয়্যে, নিজর ফোয়া সোয়াল্লা, বউ ফোয়াল্লা খরচ গরন সদকার সোয়াব, এন্নিক্কা মা বাবাল্লা খরচ গরন সদকার সোয়াব। তুঁই উনরে খরচ ন গরিয়রে, সিটিং গরি গরিয়রে তোঁয়ার আতর মধ্যে রাইক্যো। রব্বুল আলামিন তোঁয়ারে এন এক্কান মুসিবত দিয়ে, এন এক্কান অশান্তি দিয়ে, রব্বুল আলামিন তোঁয়ারে যে তোয়াঙ্গর রাইক্যিল, তোয়াঙ্গরত্তু এক্কেবারে ফকির বানাই ফেলাইয়্যে। ইতিহাস আঁরা চকর অর কিনা? ধনী গরিব অই যাগই। এক সময় কোটিপতি আছিলি দে, বিন্নে কি অই গিয়ে? গরি ফেইগ্যে, হানি গরি ফেইগ্যে। চক্কর গিয়ে কি ন যা? তইলে রব্বুল আলামিন, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "ওয়া গিনাকা ক্বাবলা ফাকরিক", তোঁয়ার গরিবানা জিন্দেগি আইবার আগে আগে তোঁয়ার রব্বুল আলামিন আতর মধ্যে টিঁয়া আইস্যে যেন কিছু হরচ গরি দি রাখো। রব্বুল আলামিন বলে সদকা ইনরে এমন ভাবে বড় গরে দে, যেন্দিলা উগ্গুয়া মাইনষে উট চালিলে উট ইবারে হাবাই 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 মোটা গরে। রব্বুল আলামিন বলে, তুঁই 1 টিঁয়া যিবা সদকা গইজ্জো আল্লাহর রাস্তার মাঝে, ইবারে ফালি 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 ইবারে বলে এত বড় গরিবো দে, কিয়ামতর দিন যহন বলে ইবা ঢালিবো, সামনে আনিবো, তহন মানুষ ইবা হইবো দে, "ও আল্লাহ, অনে আঁর লাই ফাঁসা গইত্তো লাইগ্গন দে নাকি, আঁই এদুন সওয়াব ইন হঁত্তে গইজ্জি দে?" গাল গরি দে না, হাদিস শরীফর হতা হইদ্দে। তে রব্বুল আলামিন ফরমাইবো দে বলে, হদে ইউন অইলদে তোঁয়ার ওই আমল, যিন তুঁই জীবন দুনিয়াত থাইতে তুঁই 1 টিঁয়া হরচ গইজ্জিলা, 5 টিঁয়া হরচ গইজ্জিলা, রব্বুল আলামিন ইনরে বড় গরি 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 আজিয়া উহুদর ফাআরত্তু আরো বড় গইজ্জে। জোরে হন সুবহানাল্লাহ। ওয়া গিনাকা ক্বাবলা ফাকরিক, তোঁয়ার আতর মধ্যে টিঁয়া ফইসা থাকিতে টিঁয়া ফইসা উনরে তুঁই দাম দঅ। ওয়া হায়াতাকা ক্বাবলা মাউতিক। রব্বুল আলামিন তোঁয়ারে এক্কান হায়াত দিয়ে, জীবন দিয়ে, জীবন ইয়ানর মউত আইবার আগে আগে তুঁই দাম দঅ। মরণর সাথে সাথে আর হনো আমল চলিবো? হ্যাঁ? বন্দা অল হইবো দে যহন মরি যাইবো গই, হাতটা তুলি লই যাইবো। লাউলা আখখারতানি ইলা আজালিন করিব ফাআসসাদ্দাকা ওয়া আকুম মিনাস সালিহিন। ও রব্বুল আলামিন, আঁরে আর 10 মিনিট দঅ না, আঁরে আর 5 মিনিট দঅ না। আঁই তো কোটিপতি আছিলাম, দুনিয়ার মধ্যে সমস্ত মাল আল্লাহর রাস্তার মধ্যে খরচ গরিয়রে আঁই এক্কান নেককার বনি যাইতাম অই। কোরআনর ভাষা, ফাআসসাদ্দাকা ওয়া আকুম মিনাস সালিহিন। রব্বুল আলামিন ফরমাইবো দে, হয়তো দুনিয়াত ফক্করবাজি গইত্তে গইত্তে এডে হাক্কা দৌড়ি অদ্দো ফক্করবাজি গরো দুনিয়া দুয়ার। আল্লাহ আর কি ন দিবো? সময় ন দিবো। এক কদম সামনে মারতে ন দিবো, ফিছে মারতে ন দিবো, আজরাইল আইলে। তইলে হায়াত ইয়ানর আতত দাম দেওয়া ফরিবো কি ন ফরিবো? হায়াত ইয়ানর দাম দেওয়া ফরিবো কি ন ফরিবো? সামান্য বাড়ি বাড়ি দিয়ান কাহিনী হইয়ুম, হয়তো 5 মিনিট 10 মিনিট লাইবো, শেষ গরি দিম ইনশাআল্লাহ। অনরাত্তু বিরক্ত অইতে দেহা যার। ঘুমর সময় এডে শহর ঘুম যা দাঁড়াই হই ফারি। হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ইমামুল মুফাসসিরিন হিসাবে দুনিয়ার মধ্যে মশহুর অই গিয়ে গই মানুষর মুখে মুখে। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাচাতো ভাই আছিল। হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু সবচেয়ে যেদুন মুফাসসিরিনে কেরাম অক্কলে কোরআনর তফসির গইজ্জে বেগ্গিনর ইমাম। এন্নিক্কা উগ্গুয়া বড় মুফাসসির, কোরআনর তফসির গরইন্না, ইমামুল মুফাসসিরিন। এভাবে ইমামুল মুফাসসিরিন হিসাবে দুনিয়ার মাঝে কেনগরি মশহুর অইয়ে? ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ছোট হালে নিজরে নিজে হনোদিন এন্নিক্কা ন হইতো দে, আঁত্তু তো আরো সময় আছে, এহনো ছোট বয়স, এহন ফন্নে, এহন এত মেহনত গরি লাভ নাই, সামনে আরেক্কানা বড় অইয়েরে বেশি বেশি মেহনত গইত্তাম, এন্নিক্কা হনোদিন হতা ন হয়। বরং বলে হযরতে ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু বড় বড় সাহাবায়ে কেরাম অক্কল যারা আছে, বহুত দূরে দূরে যাইয়েরে তারার দরজার মাঝে যাইয়েরে বইতে বইতে একেবারে ঘুম যাই যাইতো। জোরে হন সুবহানাল্লাহ। অপেক্ষা গইত্তে গইত্তে তারা ঘুম গিয়ে, ঘরর মাঝে আছে, ভিতরে আছে, ন ডাকিতো। হঁত্তে ইবা নেলিবো চাই থাকিতো, কিয়ল্লা যাইতো দে এলম হাসিল গরিবল্লা। হঁত্তে ইবা নেলিবো চাই থাকিতো, বড় বড় সাহাবায়ে কেরাম, ইবা এহনো গুরা, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু। বড় বড় সাহাবায়ে কেরাম অক্কলর ঘরর সামনে যাইয়েরে বই থাকিতে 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 একেবারে এই রইদর সময় যাইতো দে, গরমর হালতর মাঝে দুঁজা। একেবারে বই থাকিতে থাকিতে একেবারে কি অই যাইতো? ঘুম যাইতো গই। হাদিস শরীফর মধ্যে আরো আইস্যে, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুর চাদরর মধ্যে বলে একেবারে ধুলা বালি অইয়েরে চাদর দেহা ন যাইতো। জোরে হন সুবহানাল্লাহ। হন্ডিক্কা সময়র মূল্য দিয়েছ। সাহাবায়ে কেরাম অক্কলে হইতো বলে, ও ইবনে আব্বাস, হয়তো তুঁই তো এন্দিলা, তুঁই উগ্গুয়া রসুলর চাচা, তুঁই এক্কানা গরি ডাক দঅ। ইবা বাইরে তো, ইতারা ইজ্জত গইত্তো। এমনকি সাহাবায়ে কেরাম যারা আছে, ইতারাই হইতো, তুঁই তো এডে এনগরি বই থাকতে হনো দরহার নাই, আঁরে এক্কানা গরি ডাহিলে অই যাইতো। কিন্তু হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে হদে, টাইম তো ইবার, টাইম তো আঁর নয়। ইবার টাইম, আঁর তো টাইম নয়, এতল্লা আঁত্তু ইবাল্লা কি গরা ফরিবো? অপেক্ষা গরা ফরিবো। আজিয়া এন্ডিক্কা টাইম দঅনর, এন্ডিক্কা টাইমরে দাম দঅনর হারনে হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফুরা জীবন, ফুরা দুনিয়ার মধ্যে একেবারে আজীবন মউত পর্যন্ত, কিয়ামত পর্যন্ত ইমামুল মুফাসসিরিন হিসাবে দুনিয়ার মধ্যে মশহুর অয়। ইমামুল মুফাসসিরিন, রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়া গইজ্জে ছোট হালে, আল্লাহুম্মা ফাক্কিহহু ফিদ্দীন ওয়া আল্লিমহু তাওয়িলা। ইয়া আল্লাহ, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু অনে এলম দ্বীনর বুঝ দান গরন, অনে ইবারে কুরআন হাদিসর তাবিল দান গরন। ইমামুল মুফাসসিরিন হিসাবে দামরে, সময়র দাম দঅনর হারনে ইবা মুফাসসিরিন হিসাবে কি অইয়ে? দুনিয়ার মধ্যে মশহুর অইয়ে। বালআম বিন বাউরর হতা, যারা কুরআন হাদিস ফরে তারা জানিবো। বালআম বিন বাউর বনি ইসরাইলর উগ্গা বড় আলেম আছিল, মুস্তাজাবুদ দাওয়াত আছিল। ইবা যিয়ান দোয়া গইত্তো ইয়ান কবুল অইতো। বালআম বিন বাউর। এন্ডিক্কা উগ্গা বড় আলেম, বড় আবেদ, মুস্তাজাবুদ দাওয়া, যেন্ডিক্কা দাওয়াত, যেন্ডিক্কা দোয়া গরে রব্বুল আলামিনর হাছে এন্ডিক্কা দোয়া কবুল অইতো দে উগ্গা মানুষ। কিন্তু কিবা সামান্য সময়রে বেতাল সময় কি নাম বলে বেতাল গরিয়েরে খরচ গরনর হারনে রব্বুল আলামিন কিয়ামতর ফইজ্জন্ত ইবারে কুঁইর লইয়েরে মেসাল দিয়ে কুরআনর মধ্যে। কেনগরি? বনি ইসরাইলর কিছু মুসা আলাইহিস সালামর বিরোধিতা গইত্তো দে, ইতারা বালআম বিন বাউরর হাছে গিয়ে, "ও হুজুর, অনে আঁরাল্লা বুলি মুসা আলাইহিস সালামর বিরুদ্ধে, মুসা আলাইহিস সালামরে আল্লাহ রব্বুল আলামিনে গজব দিবল্লা বুলি দোয়া গরন।" বালআম বিন বাউর এলম ওয়ালা আছিল, কিন্তু ফয়লা ফয়লা গরিবল্লা বুলি ন চা। কুরআনর তফসিরর মধ্যে লেইক্কে, ফরবর্তী ও বনি ইসরাইলে কিছু হাদিয়া তোহফা লই যাইয়েরে বালআম বিন বাউরর বউরে দিয়ে, বিশেষ গরি মরতফুয়াইনরে বিরাই ফেরে দে বউয়ে। তহন বউয়ে কিচিমিচি গইত্তে গইত্তে বালআম বিন বাউররে বিরাইয়ে। বালআম বিন বাউর সামান্য জিনিসর লোভর হারনে, লালসর হারনে, দুনিয়ার সামান্য জিনিসর লালসর হারনে বালআম বিন বাউরর কলবর মধ্যে আইস্যে দে, আঁই যদি সামান্য দোয়া গরি দে অইলে আঁত্তু কি হতি অইত ফারে, রব্বুল আলামিন হয়তো হনো অসুবিধা অইলে আঁরে মাফ গরি দিবো। এন্ডিক্কা কলবর মধ্যে আইয়রে, দুনিয়ার জিনিসর লোভ নিজর কলবর মধ্যে আইয়রে, সামান্য জিনিসল্লা বুলি মুসা আলাইহিস সালামর বিরুদ্ধে দোয়া গরিবল্লা বুলি আত তুইল্লে। রব্বুল আলামিন কুরআন পাকর মধ্যে এই আয়াত, এই কি নাম বলে, ঘটনা ইয়ানর ইশারা গইজ্জে, "واتل عليهم نبأ الذي آتيناه آياتنا فانسلخ منها." রব্বুল আলামিন বালআম বিন বাউররে যে এলম দিল, রব্বুল আলামিন যে শক্তি দিল, শক্তি ইয়ানরে এলম ইনরে হারিলে ফেলাইয়ে। কিয়ামত বর ফইজ্জন্ত, যতদিন ফইজ্জন্ত ইবা ন মরে, অতদিন ফইজ্জন্ত বলে বালআম বিন বাউরর জিব্বা দোয়া গরনর সাথে সাথে কুঁইরর মতো লাম্বা গরিয়রে বাইর অই গিয়ে গই, জোরে হন নাউজুবিল্লাহ। মরন ফইজ্জন্ত এন্দিলা কুঁইরর মতো আছিল। কিয়ল্লা? ইবা সময়রে কি গরনর হারনে? নষ্ট গরনর হারনে। উগ্গা ফুরা দুনিয়ার মধ্যে ইমামুল মুফাসসিরিন হিসাবে মশহুর অইয়ে, সময়রে কি গরনর হারনে? দাম দঅনর হারনে। আর উগ্গা কি অই গিয়ে গই? ফুরা দুনিয়ার মধ্যে মালউন হিসাবে, লানত প্রাপ্ত, লানত হিসাবে, দুনিয়ার মধ্যে কুঁইর লইয়েরে মেসাল হিসাবে দুনিয়ার মধ্যে কি নাম বলে মশহুর অই গিয়ে। কিয়ল্লা? সময়রে দাম দঅনর হারনে। মেরে মোহতারাম বুজুর্গ আর দোস্ত, রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, শেষ গরি দিয়ুম। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা হাদিস শরীফর মধ্যে ফরমার, "نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ." বুখারী শরীফর হাদিস। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, দুইয়ান নিয়ামত বলে মানুষ অক্কল বেশি গফলতি গরে। মানুষ অক্কলে বেশি গফলতি গরে দে রব্বুল আলামিনর দুইয়ান নিয়ামতর মধ্যে এক্কান অইলদে হালি সময় ফাইলে, আর এক্কান অইলদে মানুষ ইবার আরামিয়ত ফাইলে। আরামিয়ত যদি থাকে দে অইলে মানুষ ইবা তো হারাফ হাজ গইত্তে, বেতাল হাজ গইত্তে, ঘুরিতে হনো চিন্তাই ন লাগে। বেআরাম অইলে, ও আল্লাহ, এক্কান শান্তি অই যাম, আল্লাহর এবাদত গইত্তাম, ও আল্লাহ, অনরে বেসারি ন দিতাম, এন্দিলা আইয়ো ন। তইলে মানুষ অক্কল গাফিল বনি যাগই দে বলে দুইয়ান সময়। এক্কান অইলদে আরাম থাকিলে, আরেক্কান কি ফাইলে? হালি সময় ফাইলে। রাসূল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে সময় ইনরে দাম দিবল্লা বুলি হইয়ে। তইলে সময় ইয়ান আঁল্লা বুলি, মানুষে মনে গরে দে শুধু সময় যিয়ান আছে না আঁল্লা, হদুন মিনিট, হদুন কি ঘন্টা। অথচ সময় ইয়ানর মধ্যে আঁর জন্নত, আর কি আছে? জাহান্নাম আছে। সময় ইয়ানর মধ্যে আঁর জন্নত কি আছে? জাহান্নাম আছে। সেতল্লা বলে বিশেষ গরি আঁই অদ্দে অনর হতা, অহন আপাতত বাদ দন। আঁই অদ্দে অন আল্লাহ আল্লাহ গরি হন ফাইতে জিন্দেগি শেষ গরিম। বিশেষ গরি যারা ফুয়াইন উডিবো, এ ফুয়াইন ইনরে আঁই কেনগরি দামি বানিয়ুম। অনে চাইলে ফুয়া ইবা উগ্গা বুলেট বনিবো, অনে চাইলে ফুয়া ইবা উগ্গা মুফাসসির বনিবো, অনে চাইলে ফুয়া ইবা উগ্গা মুহাদ্দিস বনিবো। অনে শেকায়েত ন গইজ্জন আঁর ফুয়ায় ন ফারের। না, অনে চেষ্টা গরত থাকন, হাজারো বার চেষ্টা গরন, হাজারো বার চেষ্টা গরি ফুয়া ইবা একদিন কামিয়াব বনিবো। কিয়ল্লা? যারা আঁই অনরে ফরালে শুরুত অইয়্যি, যারা কামিয়াব অইয়্যে, ইতারাত্তু ফুসার লইছন, অনে হবার ব্যর্থ অইয়ন, হবার নাকাম অইয়ন। ইতে কাহিনী খুলিলে অনত্তু দিন রাতি আমার যাইবো গই। এতবার নাকাম অই বাদে ইতে কি অইয়ে দে? কামিয়াব অইয়ে দে। আল্লাহ রব্বুল আলামিন আঁই আর অনরে বেগ্গিনরে এই সময়র দাম দিয়রে, বিশেষ গরি চাইরগান হতা ইন দিলর মইধ্যে রাখিয়রে, ইমান বিশ্বাস রাখিয়রে, আমালে সালেহা গরি, আরেক ভাইয়রে আমর বিল মারুফ হক হতার দাওয়াত দি, এন্ডিক্কা সবরর দাওয়াত দি নিজে সবর গরি দুনিয়াত্তু যাইবল্লা বুলি তৌফিক নসিব ফরমক। وآخر دعوانا أن الحمد لله رب العالمين.